ข์ล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอส่วนบุญนี้จงสำเร็จแก่ ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ นดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญจวนสาธุชนปี้น้อง เตรียมข้าวเตรียมของมาตักบาตรทำบุญ วิสาขบูชา เอาศรัทธาฮู้คุณ ตักบาตรทำบุญ ถวายเป๋นพุทธบูชา สัปดาห์วิสาขบูชาโลก รวมพลังพุทธบริษัททั้งสี่ ถวายมหาสังฆทานครั้งที่ 3 ของอำเภอดอยหล่อ ตักบาตรพระสงฆ์สามเณร 1,028 รูป ถวายเป๋นพุทธบูชา เนื่องในวันประสูติ ตรัสรู้ ปรินิพพาน ของพระสัมมาสัมพุทธเจ้า ทำบุญเมืองดอยหล่อ ครบ 28 ปี๋ เพื่อสถาปนาหื้อเป๋นดอยหล่อพุทธนคร อันรุ่งเรืองด้วยศีลธรรม และรวมพลังจาวพุทธ ส่งก๋ำลังใจ๋จ้วยเหลือคณะสงฆ์ 323 วัด สี่จังหวัดชายแดนภาคใต้ ในวันอาทิตย์ตี้ 28 พฤษภาคม พุทธศักราช 2566 เวลา 6 โมงเมื่อเจ๊า ณ ถนนมัชฌิมา หรือทางสายกลาง ศูนย์ปฏิบัติธรรมดอยหล่อ หมู่ตี้ 7 บ้านโป่งจ้อ ซอย 2 ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยมีพระครูสุนทรธรรมานุโยค เจ้าคณะอำเภอดอยหล่อ เป๋นประธานฝ่ายสงฆ์ และคุณวาสนา บุญธรรมช่วย นายอำเภอดอยหล่อ เป๋นประธานฝ่ายฆราวาส ติดต่อสอบถามรายละเอียดเพิ่มเติมได้ตี้ โทรศัพท์ 081 881 1866 บ่ดีลืม เตรียมข้าวสารอาหารแห้ง นุ่งชุดขาว มาตักบาตรกั๋นนักๆ เน่อ ประสูติตรัสรู้และปรินิพพาน คือความสำคัญของวันวิสาขบูชา เวียนมาบรรจบ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรมพระสงฆ์เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมาก็เปิดวิทยุฟัง ฟังรายก๋าน สัพเพเหระปกิณณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนนะ ก่อนตี้จะแจ้ง ก่อนตี้จะตี๋นฟ้ายกเนาะ ก็มาปบมาปะกั๋น ก็เซาะหานานาสาระนะ น้อมนำเอาพระธรรมเตสนามาพ่อง เตสน์ธรรมบรรยาย หรือว่าเตสน์มรดกธรรมพ่องเอ้ยนะ มาเล่าสู่จู้กั๋นฟัง นิทานธรรมพ่องเอ้ยนะลุง แล้วก็ข้อคิดตางธรรมในอินเทอร์เน็ตพ่องเอ้ยนะเนาะ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยม บางคนก็ตื่นกั๋นมาตั้งแต่ตี 2 ตี 3 นะ ตื่นมา มาตื่นนอนบ่หลับก็มาฟังรายก๋าน กั๋นฟังก็ได้ตุ๊ลุงเตสน์ธรรมมาตึงไปวอยๆ อะ นั่นเป๋นธรรมกล่อมหลับ มาปบมาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันพฤหัสบดีตี้ 11 แล้วเน่อ ศรัทธา ของเดือนพฤษภาคม พุทธศักราช 2566 เข้ามานี่แล้ว ศรัทธา วันนี้ก็มาอู้มาเอิ้นกั๋นก่อนตี้จะได้ อัน เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงก็จะนำไหว้พระเป๋นเบื้องต้นก่อนเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปะราจิตะปัลลังเก สีเส ปะฐวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มีสง่าราศีงอกงามไพบูลย์ในพระพุทธศาสนา แล้วก็ได้ปิ๊นเนื้อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าเนาะ ปอออกศรัทธาก็เหมือนกั๋นเนาะ นะ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุง อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลาน อู้โม่นจ๋าหวานใส่กั๋นเนาะ นะ แล้วก็ขอส่งกระแสปรารถนาดีไปตางอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั๋งติดเต๊งก็เอาวิทยุเนี่ยเนาะ เอาเนี่ยปิ๊นกูปิ๊นกีมไปฟังน้ำฟังธรรมไปลุงเอ้ย ลูกหลานตานเต้าจะขับรถขับลาออกคุ้มออกโฮ่ไปก็มีสติก่อนสตาร์ท เดินตางแคล้วคลาดปลอดภัยตึงไปตึงมาเน้อลูกหลาน อ้าว ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นแล้วก็ขอประกาศ วิทยุเน่อ คืนบุญต่างๆ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ก็ดังต่อไปนี้ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมนะ ของวัดฝายหินเน่อ ตำบลสุเต็ป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ เปิ้นลิงก์สัญญาณไปฟังตั้งแต่เพลงมาแล้วอี้หว่า เนาะ องค์ขลงในเมืองก็ฟังกั๋นหนักกั๋นหลายเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมหลวงปอพระครูสุจิตานุรักษ์ หลวงปอใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม แล้วก็ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี้โจ้นะ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ฟังกั๋นหลงหลาย ก็ฟังกั๋นไป ฝนตกมาเอ๊ะ แล้วก็เย็นพอละกะเนาะ แผ่นดินเย็นแล้ว ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนานะ ตั้งอยู่บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ เจ้าของสถานี ผอ. ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์นะ โดยท่านพระครูวาปี วรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้นี่ก็ฟังกั๋นแต่เพลงมาเหมือนกั๋นนะ เนาะ ฟังกั๋นแต่เพลงมาแล้ว แล้วก็ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงปอท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย เปิ้นบ่โทรบ่ได้ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่เน่อ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ แล้วก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง โด เก้าสถานีนะ ตอนเจ๊าเนี่ย ศรัทธาญาติโยม ปุดต่อไปมันจะของไก๋ๆ แล้วเน่อ ก็อยู่ตี้ไหนก็ไปเถิงหั้นน่ะเน่อ ศรัทธาเนาะ ฟังกั๋นไป วันนี้ก็มาฟังกั๋นไป รายก๋านสัพเพเหระนะ ก็ตุ๊ลุงก็จะน้อมนำเอาหลายอย่างมาอู้มาเอิ้นศรัทธา เถิง 2 จั่วโมงตวยกั๋นน่ะนะ บางต้านบางคนก็ตื่นจื้นขึ้นมาแล้วเนาะ ฟังน้ำฟังธรรมกั๋นไป ตุ๊ลุงจะเอาปอนนะ ศรัทธา เอาปอนมาเล่าหื้อฟัง ปอนมีแต่ใดมาแล้วกะ นี่นะ กำว่าปอนนี่คือเป๋นของตี้เป๋นสิริมงคลอย่างยิ่งเน่อ ศรัทธา ปอนคือเป๋นกำตี้สรรเสริญนิน สรรเสริญ เป๋นสิ่งตี้เป๋นตี้ดี อันนี้ก็บทลำนำกั๋นเน่อ ปอนตี้ตุ๊ลุงปันไปเจ้าก็ปอนสัพพีติโยเนาะ เปิ้นว่าปอน กำว่ามันเป๋นกำพูดกำอู้อะนะ ตี้แสดงความปรารถนาดี ความเป๋นมงคล เป๋นสิ่งตี้มีเตียนสูงก่านะ กำปอนนี่นะ เพราะว่าประกอบไปด้วยความเมตตา เมตตาจิต คือความปรารถนาดีของผู้หื้อ และก็เป๋นสิ่งตี้ทำหื้อใจ๋ของผู้ฮับเกิดกุศล เกิดความดี เกิดความดีงาม แล้วก็เกิดความปีติอิ่มอกอิ่มใจ๋โดยตี้ฮับปอนไปแล้วนะ แล้วก็เป๋นผลจากก๋านได้ฮับความเมตตานั่นเอง นี่ ตี้ใดมีก๋านหื้อปอนแล้วก็ฮับปอน ตี้นั้นน่ะเป๋นเวลาตี้ทุกคนมีความสุข ศรัทธาญาติโยม อย่างเฮาไปตี้ไหนก็ต๋ามนะ ศรัทธา เนาะ เปิ้นว่า ตั้งอกตั้งใจ๋ฮับปอนเน่อ นี่นะ ดักปี๊ดหมดอะเนาะ หยาดน้ำ กัญญาถาก็หยาดน้ำนี่ กัญญาถาก็หยาดน้ำ แล้วก็สัพพี เฮาก็ไหว้ ยกมือไหว้นะ มีกำต่อไป เปิ้นบอกว่าตี้มาของก๋านหื้อปอน เป๋นว่านางวิสาขาเนี่ย เปิ้นขอปอนก่อนปั๋น ก่อนเปิ้นหมดอะนะ เมื่อเถิงเทศกาลปี๋ใหม่ก็ดี เนื่องในวันมงคลใดๆ บ่ว่าจะเป๋นงานวันเกิด แฮปปี้เบิร์ธเดย์ วันแต่งงานก็ดี หรือว่าวันขึ้นเฮือนใหม่บ้านใหม่ ทุกๆ ท่านก็คงจะได้ฮับปอนนะ คงจะได้หื้อปอนแล้วก็ฮับปอน จากผู้ตี้เฮาฮู้จักไปบ่น้อยเลยทีเดียว บางต้านก็ขอปอนจากสิ่งศักดิ์สิทธิ์กั๋นมากมายนะ ทุกคนต่างก็หวังว่า เออ ปอนนั้นจะศักดิ์สิทธิ์ แต่ปอนเหล่านั้นศักดิ์สิทธิ์จริงหรือ นี่ ปอนคือสิ่งใดกั๋นแน่ อย่างใดจึงเป๋นปอนตี้แต๊จริง อย่างใดตี้เป๋นปอนตี้ประเสริฐสุดนี่นะ โดยแต๊จริงแล้วกำว่าพรหรือว่าปอนน่ะนะ แปลว่ากำพูดนี่หว่า กำพูดตี้แสดงความปรารถนาดีเนอะ ศรัทธา ปรารถนาดี ซึ่งเกิดจากผู้ฮับปอน ต้องก๋านความดี ความตี้เป๋นมังคละ เป๋นมงคล เรื่องของก๋านหื้อปอน แล้วก็ขอปอน มีบันทึกไว้ตั้งแต่สมัยพุทธกาลแล้ว ดู เออ สมัยเมินมาแล้ว สมัยพุทธกาลแล้วนะ มีก๋านขอปอนของนางวิสาขา นี่ นางวิสาขามหารัตนอุบาสิกานะ ต่อพระพุทธองค์นะ เปิ้นขอปอนจากพระพุทธองค์ ก๋านขอปอนของนางวิสาขานี่ ต่อพระอินทร์โตยเนี่ย ในสมัยนั้น ก็มีจาวบ้านจาวจองก็มาขอปอนจากพระสงฆ์ เช่น ขอหื้อต้านกล่าวว่า จงมีอายุหมั้นยืนยาว จงมีอายุหมั้นยืนยาว ดังนี้เป๋นต้น ในเบื้องต้นนั้นพระพุทธองค์ทรงคำนึงเถิงเรื่องศีลก่อนนะ ศีลเนี่ย ศีลและก็ความถูกต้อง จึงบ่อนุญาต บ่ทรงอนุญาตหื้อภิกษุหื้อปอนใดๆ เลย แม้พระองค์เองก็บ่หื้อปอน แต่ก็สอนหื้อทำความดีแตน เมื่อนางวิสาขาเป๋นอุบาสิกามาขอปอน เปิ้นขอปอนอย่างใด นางวิสาขานี่ เออ เปิ้นก็ว่าปอนพระพุทธองค์ตรัสว่า ตถาคต ตถาคตเกิดให้พร เลิกให้พรแล้วนี่นะ วิสาขา ทั้งนี้ก็เพราะว่าความสำเร็จย่อมบ่ได้มาจากปอนตี้ฮับนี่ แต่มาจากผลของก๋าน ผลของกรรม หรือว่าก๋านกระทำตี้ทำไว้นะ พระพุทธองค์ตี้ว่า ผู้ใดทำกรรมอย่างใดไว้ ย่อมได้ฮับผลกรรมนั่นเอง อันนี้เอากรรมมาเป๋นต่อนะ บ่ใจ้ปอนเด้อนะ และต่อมานะ แต่ต่อมานี่ เมื่อพระสงฆ์บ่หื้อปอนเลยนะ ก็เป๋นตี้กำติเตียนนินทาของจาวบ้าน สมมุติว่าเปิ้นตานกั๋วข้าวเนาะ อาศัยไว้ตั๋วเน่อเนี่ย บ่ได้ปอนสักอย่าง บ่หื้อปอนนี่นะ พระพุทธองค์จึงทรงพิจารณาและหันว่า เออ ตี้แต๊แล้วจาวบ้านต้องก๋านสิ่งตี้เป๋นมงคล จึงทรงอนุญาตหื้อพระภิกษุหื้อปอนได้นะ ดังพุทธพจน์ตี้ว่า ดูก่อนภิกษุทั้งหลาย จาวบ้านมีความต้องก๋านโดยสิ่งเป๋นมงคล เฮาอนุญาตหื้อภิกษุหื้อปอน หื้อปอนตอบแก่จาวบ้านนะ ว่าท่านจงเจริญพระชนมายุยืนยา ยืนนาน แน่ อันนี้ในพระวินัยปิฎกนะ ต่อจากนั้นตุ๊เจ้าตังหลาย ตุ๊ลุงทาเขาก็มาแต่งแป๋งก่ะเนาะ เอวังโหตุ เออ ตุ๊ลุงทาเขานะ เปิ้นก็ปอนยาทาสัพพีน่ะนะ แล้วถ้าสังเกตดีๆ เฮาจะปะว่า เมื่อมีก๋านอวยปอน หรือฮับปอน ทุกคนจะฮู้สึกได้ทันทีว่า โอ้ นั่นมันเป๋นสิ่งตี้ดีนะ เ ป๋นสิ่งตี้ดีงามตี้เกิดขึ้นในต๋อนนั้น ทั้งนี้ก็เพราะหยัง เพราะมีคุณธรรมย่อมอย่างนึ่งเกิดขึ้นเสมอนะ ในก๋านหื้อปอนนั้นคือเมตตาธรรมนะ เมตตาธรรม เป๋นความเมตตาของผู้หื้อปอนนะ ตี้ประสงค์จะหื้อผู้ฮับมีความสุข มีความเจริญก้าวหน้าในหน้าตี้ก๋านงาน และได้ฮับสิ่งตี้ดี ผู้ฮับเองก็ฮู้สึกได้ในตันที ดังนั้น ก๋านหื้อปอน และก็ก๋านฮับปอนจึงเป๋นสิ่งตี้ดีเสมอในสังคมเฮา นี่ ย้ำจบดีเต๊อะนะ หลวงเน่อ เพราะฉะนั้นในก๋านหื้อปอนนี่ ก็เป๋นเรื่องแปลกนะ ก็เป๋นเรื่องแปลก ความจริงนี่เฮาทุกคนก็ฮู้กั๋นว่าผลย่อมมาจากเหตุ นี่ คือเช่นทำดีก็ย่อมได้ดี แต่ในสมัยนี้เมื่อเฮาขอปอน เฮาก็มักจะขอผลตี้ดีงามเลย คือขอหื้อผลดีอี้นะ โดยบ่หวังว่าจะเป๋นเหตุตี้ดีแต่อย่างใดนะ แต่สมัยโบราณนี่ศรัทธา คนจ๋ำนวนมากมายขอปอนนี่จะได้ทำเหตุตี้ดีก่อนนะ คือขอเปื้อจะหื้อมีโอกาสทำความดี เช่น ปอนของนางวิสาขาก็ดี เป๋นต้น นางวิสาขานี่ขอปอนตี้เปิ้นได้ถวายผ้าอาบน้ำฝุ่นก้า ถวายข้าวจังหันอาหารก้านี่ ตี้เหมาะกับพระภิกษุตี้เปิ้นอาพาธ อาพาธนี่แปลว่าเปิ้นเจ็บป่วยเน่อ นะ หื้อเหมาะสมกับพระภิกษุตี้อาพาธและก็ยา อย่างอี้เป๋นต้น คือขอต่อ แปลว่าขอต่อพระพุทธองค์หื้อภิกษุฮับของเหล่านี้ได้ นี่ จากบุคคลตี้ต้องก๋านถวาย โดยนางวิสาขาบ่ได้ขอปอนนะ หยังหื้อแก่ตนเองเลย แต่เป๋นก๋านขอโอกาสตี้จะทำดี และก็หื้อมีพุทธบัญญัติ หื้อพระสงฆ์ฮับสิ่งเหล่านี้ได้ นี่ จากคนทั่วไป เปื้อว่าตี้ทุกคนจะได้ทำบุญเหล่านี้ได้ นี่ แล้วก็อย่างใดก็ต๋ามว่าก๋านหื้อปอน หรือว่าเฮาได้ฮับปอนเนี่ย เป๋นเรื่องของความดีงามทั้งสิ้น เป๋นเรื่องของดีงามทั้งสิ้นเน่อ แต่นี้ไปนี่ เมื่อเฮาจะหื้อปอนใผ ก็ตั้งความเมตตาไว้ในใจ๋หื้อ แล้วก็หื้อปอน เมื่อว่าจะฮับปอน หื้อกึ๊ดว่า เออ เฮาจะทำสิ่งตี้ดีงาม เปื้อหื้อปอน เปื้อตี้ปอนตี้จะเฮาฮับนั้นก็จะได้ศักดิ์สิทธิ์อี้นะเนาะ จะได้ศักดิ์สิทธิ์และเป๋นมงคลมากขึ้น พระพุทธองค์ทรงสอนไว้ว่าเมื่อเฮามีความสุจริต พร้อมทั้งกาย วาจา และใจ๋เมื่อใด คือมงคลดี เวลาดี และจะทำหื้อ จะทำอะหยังก็ดีขึ้นหมดอะ จะฮับปอนก็ย่อมดี ย่อมต้องดีโดยเช่นกั๋น จบแล้วศรัทธาญาติโยม อันนี้นะ อู้เรื่องปอน หนังสือ เอาลองเอามาอู้มาเอิ้น ผ่อเฮาฮู้ เข้าใจ๋อะหลวง เข้าใจ๋ เออ ตุ๊ลุงว่าไป ตุ๊ลุงยังบ่ค่อยเข้าใจ๋ด้วยน่ะ เรื่องหื้อปอนนะศรัทธาเนาะ ปอนก็คือสิ่งตี้เป๋นประเสริฐตี้สุดอะนะ ตี้เปิ้นปันปอน แต่ก่อนนี่เฮาไปวัดไปวานะ เฮาก็ฮับปอน เดือนจีปี๋ใหม่เฮาไปตานโก๊ะข้าว ไปทำบุญกับคนเฒ่าคนแก่ เปิ้นก็ปันปอน ปันปอนหื้อเฮา ปอนคือสิ่งตี้เป๋นบริสุทธิ์ และตี้เฮาต้องก๋านทุกท่านทุกคนเนาะ อ้าว อันนี้มาว่าแหมกำนึ่งก่อน ศรัทธาญาติโยมเจ้า ว่าปอนไปแล้ว เฮาจะเอาอันนี้มาว่าแหมกำนึ่งก่อน อันนี้ก่อน เป๋นนิทานธรรมเหมือนกั๋นเนาะศรัทธา เจ้านี่ปอนเนาะ เดี๋ยวนี้เรื่องด่านะบอก เรื่องด่านี่เป๋นจาใดอี้นะ แล้วก็มันจะเข้าข่ายตี้ในธรรมหมวดของ นัตถิโลเกอนินทิโต คนไม่ถูกนินทาไม่มีในโลก แม้แต่พระพุทธเจ้านะ เป๋นจาใด สุมาญาติโยมนะ บางทีตุ๊ลุงก็ไอพ่องนะ เป๋นบ่าวลอกกอกแกกพ่อง มีเรื่องว่าในคราวนึ่งนี่ ในคราวนึ่ง นางมันคันธี นางมาคันธีนี่ ซึ่งก็เดิมเป๋นลูกสาวของพราหมณ์คนนึ่งนะ ซึ่งพราหมณ์คนนี้จะยกถวายพระพุทธเจ้า เพราะบ่ฮู้ว่าเปิ้นเป๋นพระพุทธเจ้า เมื่อพระพุทธเจ้าบ่ฮับ บ่ทรงฮับนะ แล้วก็ตรัสว่าเพียงแต่พระบาทของพระองค์เปื้อน เนี่ย คือสุมาเต๊อะ ตี๋นเปิ้นๆ มีผู้หื้อเจ็ดพระบาท ตี้ตั๋วนางมาคันธี ก็จะบ่ยอมเจ็ดนะ นางมาคันธีก็เลยผูกอาฆาตนะ ผูกอาฆาตพระพุทธเจ้า เมื่อว่าอยู่มาภายหลังเนี่ย ก็ได้เป๋นมเหสีของพระเจ้าอุเทน ในเมืองโกสัมพีนะ นางก็ได้เป๋นใหญ่เป๋นมเหสีของพญาเจ้าเมืองเลยเนาะ นางผูกแค้นกับพระพุทธเจ้านะ เมื่อว่าพระพุทธเจ้ากับพระภิกษุสงฆ์เสด็จไปเมืองโกสัมพี แล้วก็ไปติดสินบนว่ะ นางมาคันธีน่ะนะ ไปติดสินบนเจ้าบ้านเจ้าเมือง แล้วก็พวก พร้อมทั้งพวกบ่าวไพร่ตังหลายเนี่ยนะ จุ่งปากั๋นไปด่าพระสมณโคดม หื้อหนีออกจากบ้านจากเมืองนี้ไปได้เน่อ เอ้ยนะ พวกมิจฉาทิฏฐิตังหลายก็ปากั๋นไปด่าพระพุทธเจ้า เวลาเสด็จเข้าไปบิณฑบาตเนาะ โดยกำถ้อยกำหยาบร้าย หยาบช้านานานับประก๋านเน่อ พระอานนท์จึงทูลขอหื้อพระพุทธเจ้าเสด็จไปเมืองอื่นเต๊อะ เอ้ยนะ พระพุทธเจ้าก็ตรัสถามว่า เมื่อว่าเฮาไปเมืองอื่นแล้ว เขายังมาด่าอีก เฮาจะหนีไปไหน พระอานนท์ก็ เฮาก็หนีไปเมืองอื่นแหมนะ พระพุทธเจ้าก็ตรัสว่า เมื่อเฮาหนีไปเมืองอื่นเมืองนั้นแหม เปิ้นด่าแหม เฮาจะไปตี้ไหนนะ ก็เลยทูล พระอานนท์ก็เลยทูลถาม ไปเมืองอื่นติ๊กๆ อ่ะ เอ้ยนะ จึงตรัสว่า ทำอย่างใด จึงตรัสว่า ทำอย่างนั้นนี่บ่สมควรเน่อ อานนท์เน่อ เรื่องเกิดขึ้นตี้ไหนตี้ใด เรื่องก็ขอหื้อสงบ ณ ตี้เมืองนั้น อย่างอี้เป๋นต้นนะ พวกตี้ด่าเฮาน่ะ พวกตี้ด่านั้นคือใผ ทูลว่า โอ้ ก็คือเจ้าบ้านเจ้าเมืองตี้บ่เลื่อมใส พร้อมกับบ่าวไพร่นั่นเอง จึงตรัสว่า อานนท์ ดูก่อนอานนท์ เฮาเปรียบเหมือนจ๊างเน่อนะ ตั๋วเฮาตังหลายนี่เปรียบเหมือนจ๊างตี้เข้าไปสู่ศึกสงครามนะ เพราะว่าก๋านอดทนต่อลูกศรนะ คือธนูอะ มันยิงมาเรื่อยๆ อะนะ ถูกตี้นั้น เจ็บปวดเอาก็อดเอานะ อันมาจากทิศทั้งสี่นี่ คือธนูมาจากทิศทั้งสี่ ก็คนมันด่าอะเนาะ ว่าเปิ้นเปรียบเหมือนลูกศรตี้มายิงมาตี้จ๊าง ย่อมเป๋นหน้าตี้ของจ๊างตี้จะต้องเข้าสงครามฉันใดนี่ ก๋านอดทนต่อถ้อยกำหยาบจ๊าของพวกตี้อัน ของคนถือศีล มีหน้าตี้ ก๋านอดทนต่อถ้อยกำของพวกตี้เปิ้นถือศีล ก็เป๋นหน้าตี้ของเฮาฉันใด ฉันนั้นนะ แล้วก็ทรงแสดงต่อไปว่า เรื่องนี้เปิ้นจึงหันว่า ถึงพระพุทธเจ้า ผู้ประเสริฐสูงสุดในโลกแต๊ๆ ก็ยังถูกด่า แล้วก็เพราะฉะนั้นเมื่อถูกด่านะ เมื่อเฮาโดนด่าถูกด่า ก็นึกสอนใจ๋ตั๋วเองว่า อย่าโกรธเขาเลย เพราะพระพุทธเจ้าแต๊ๆ เขาก็ยังด่า นี่ จบลงไป อันนี้ เปิ้นก็บอกว่า นัตถิโลเกอนินทิโต คนเฮานี่มันถูกด่านี่มีในโลกเน่อเนาะ ฉะนั้นเฮาทุกคนน่ะ มาถึงโดนด่าหมดอะ หรือว่าโดนนินทานะ โดนนินทา เฮาน่าจะขวัญกั๋นไป เล่าหื้อฟังเน่อ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปนี่ ศรัทธาญาติโยมตังหลาย แต่เจ๊านี่ก็ แม่เพ็ญขาวเตี้ยเปิ้นโทรมาเนาะ เปิ้นบอกว่าขอเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมนะ ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย อุทิศบุญกุศลไปหา ยังจิตดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ นายอเนก ชัยกวิน นี่ก็จะตานไปหาคุณพ่อสอนชัย ชัยกวินเน่อ แล้วก็แม่สุขแก้ว สอนศรีนุสรณ์นี่เนาะ บ้านศิลาพร ตังปู๊นน่ะนะ สลีเตเนาะ เปิ้นก็ขอฮับเป๋นเจ้าภาพกัณฑ์เตสน์ แล้วก็ก้าน้ำก้าไฟ อุทิศบุญกุศลไปหาป้อกำนันปุด แล้วก็แม่หลวงขานตวย แล้วก็ป้อประเสริฐ สอนศรีนุสรณ์ตวย ตี้ล่วงลับดับขันธ์ไปเนาะ ก็เดี๋ยวก็เกียมน้ำหยาดเนาะ วันนี้ตุ๊ลุงก็จะได้เอาข้อคิดตางธรรม สุมาเต๊อะ อู้เรื่องขี้ ขี้บ่น ขี้จม ขี้เหล้า ขี้ยา มีนี่หมดนะนะ เอามาปัดฝุ่นใหม่ก็ลองฟังผ่อเนาะ ศรัทธาเนาะ มี 30 กว่าเนาะ มันเป๋นจาใดลองฟังผ่อนะ ศรัทธาเนาะ ขี้หลิ้น ขี้ลัก ขี้โลภ ขี้หลอก ขี้ลับ ขี้ลบเนี่ย ขี้หลง ขี้ลืม ขี้ลุ่ม ขี้เหล้า โอ้โธ่ ไอ้อื้อ ขี้อู้ ขี้ฉก ขี้โกง ขี้ส่อ ขี้แอ่ว ขี้วอก สุมาเต๊อะ ขี้ติ ขี้ว่า ขี้จิ ขี้จูด ดู ขี้ฝิ่น ขี้ยา ขี้จุ ขี้จ่ม ขี้แจ้ง ขี้ด่า มันจะมีกำอธิบายนะโลเนาะ ขี้เมา นี่ แล้วก็ยังมีหยังหลายแถมอยู่เนาะ ขี้คร้าน นี่ ขี้โขด ขี้อ้าง ขี้อวด ขี้อ้อน ขี้โอ ขี้ยืม ขี้ขอ ดู โอ้ หลายนะโลเนาะ ขี้หมู่นี้นะ ตังต้านพระครูเปิ้นว่า ขี้ตังหลายนี่ มานึกผ่อแล้วนี่ก็บ่ใค่ดีนะ ขี้ตังหลายต่างๆ นี่เนาะ นะ มีหลายๆ อย่าง ทุกอย่างตี้กล่าวมานี่ เป๋นขี้ตี้บ่ดีตังนั้นว่ะ นะ ขี้ตี้บางอย่างนี่ ปอตี้จะแก้ไขได้เนาะ แต่บางอย่างก็บ่สามารถตี้จะแก้ไขได้ เช่นว่า อ่ะ ขี้ตี้นึ่ง ขี้เล่น แน่ ขี้เล่นนี่นะ มีสองลักษณะเนาะ คือขี้เล่น เล่นก๋านพนันนึ่ง แล้วก็เล่นตลกคะนอง อู้เล่น ทำเล่นเป๋นต้นเนาะ แน่ ก๋านขี้ก๋านพนันนี่นักแก่เหมือนกั๋นนะโลเนาะ ขี้ก๋านพนันนี่เปิ้นว่าก็ปอตี้จะมีตางแก้ไขได้อยู่ ในเมื่อเล่นแล้วเฮาได้คำนึงเถิงโต้ษ แล้วก็ประสบกับความหายนะอี้นะ ของตนเองก็จะสามารถตี้จะลดละเลิก เลิกไปได้นะ กำนี้หาเถิงเล่นทำซ้ำแล้วบ่เฮ้ยนะ เยียะก๋านนี่หัวดำหัวแดงนี่เอามาหม่อมแจ้เข้าไปในตี้บ่อนนะหมดเนี่ยนะ นี่มันเล่นทำซ้ำแล้ว เฮ้อ เถิงวันตี้ 1 ก็เอาอยู่ อันนี้เป๋นก๋านเล่นก๋านพนันนะศรัทธาเนาะ ก๋านพนันนี่บ่ดีสักอย่างอะ ตุ๊ลุงทองเปิ้นว่าดอก ก็ตึงหื้อเล่นได้นี่ มีอย่างเดียวน่ะ ยื้อโกง วงก๋านพนันนี่มันจะมีก๋านโกงกั๋นนะโลเนาะ นะ เฮามา หื้อมันดีนะ โอ้ เอามาก้ำฮังก้ำมีเขานั่นน่ะเนาะ เอาข้อตี้สองนะ เล่นตลกคะนองนี่ก็เป๋นนิสัยของคนบางคนตี้ซึ่งมีอันปกติร่าเริงอะนะ คือเป๋นคนบ่เขต บ่ถือเป๋นจริงเป๋นจังในเรื่องนั้นๆ อุปนิสัยก็ชอบตลกคะนองไปอั้นน่ะนะ บ่มีความตุ๊กข์อยู่ในใจ๋ ก็บ่ค่อยจะมีโต้ษหยังนักนะ แล้วก็หากว่าผู้อื่นเข้าใจ๋เปิ้นนี่นะเนาะ มันขี้เล่นขี้ตลก เอาข้อตี้สอง ขี้ลักขโมยนี่ในเน็ตเนาะ ศรัทธานี่ ขี้ลักขโมยนี่มันใค่ดีนะ เน็ตตี้ตั้งดีปู้นน่ะ ขี้ลักขี้ขโมยมันนึ่งในศีลห้าเนาะ เอ๊ะ ขี้ลักนี่หยังเนี่ย มุสาก่ะ บ่ใจ้ก่ะ ฮะ ข้อใด ฮะ เด็กหญิงอ้วนตอบสิ ขี้ลักเนี่ยอยู่ในข้อใด ขี้ลัก ขี้ขโมย ขี้ประเภทนี้อันตรายศรัทธา อันตรายอย่างใด มีโต้ษเถิงติดคอกติดตารางเนาะ นะ มันใจ้ลักดู มันติดมือเฮามาบ่ได้นี่ มันเถียงเมื่อคืนน่ะนะ เอาของก๋างมันกำไว้แล้ว หากเป๋นปกตินิสัย บ่สามารถจะเลิกได้นะ มันเป๋นนิสัย มันขี้แมด กำว่าแมดนี่เข้าใจ๋หลวง แมดนี่มันก็คือว่าลักเอา ลักแมดเอามาเนี่ย นับเป๋นอันตรายอย่างยิ่ง แต่หากว่าบ่ใจ้อุปนิสัย หรือว่าเรียกว่าสันดานเดิมเนาะ มีเหตุหรือว่ามีความจ๋ำเป๋น หรือว่าพรรคพวกเปิ้นลากไป ไปบ่ะ เฮาไปขโมยบ้านหลังนั้นบ่ะ เศรษฐีเนี่ยนะ ก็สามารถตี้จะแก้ไขได้ คือว่าใจ๋เปิ้นไปตางขโมย แต่ว่าพรรคพวกลากไปอะ ไปตวยกั๋น บ่าเป๋นปิ๊กกูกั๋นเนี่ย จ๋ำเป๋นจ๋ำใจ๋ต้องไปเนี่ยเนาะ อันนี้เรื่องขี้ขโมย ขี้ลักขี้ขโมยนะ ขโมยข้าว ขโมยของ เดี๋ยวนี้ขโมยขโจรนักเน่อลุงเน่อ มีหยังเฮหยังหายไปเอาไว้เฮเน่อ เพราะว่าบ้านก๋านเมืองยากนะ เข้าของเงินคำหายเข็มก็ระมัดระวัง ยิ่งว่าเปิ้นมาขายโคกา ขายโคแปะอี้นะ ไปมาเจอ ไปเอานะลุงเน่อ ว่ายุคนี้สมัยนี้นะ อันนั้นแม่อุ๊ย แม่หลวง แม่หลวง อันเนี่ย อันหลานเอาอันสบู่มาขายหอมละ ลองดมบ่ละ ดมสูดก็ได้ยุบยับดูฮะ นะ สลบไปเลยนะ มียาสลบลูก ต๋อนนั้นมันก็ยกเอากะ อ่ะ ต่อไปข้อตี้สาม ขี้โลภเน่อ อันนี้ก็นักแก่เหมือนกั๋นเน่อ ขี้โลภนี่นะ ขี้โลภนี่เป๋นขี้ประจ๋ำสันดาน เป๋นนิสัย หรือว่านิสัยเน่อ ของผู้ตี้เหนียวแน่นแน่นหนาด้วยกิเลสนะ เนี่ย คือมีตัณหาความอยากเป๋นปกติ เถิงจะเป๋นคนร่ำรวยเงินทองก็ต๋าม ก็เลิกบ่ได้ มันเป๋นอุปนิสัยสันดานมันมาอย่างอั้นนะ แม้ว่าจะเลิกก็บ่ได้ เฮาต้องหมั่นอบรม นี่ หมั่นอบรมบ่อยๆ หมั่นเข้าวัดเข้าวา เถิงจะดีนะเนาะ ขี้โลภนี่ โลภต๋าจั่งนี่บ่ดีดอกซะนะ บางพ่องก็โลภคันนา โลภแตนา โลภตี้ โลภหุน โลภเข้าของเงินคำเปิ้นนี่นะ บ่ใค่ดี โลภตี้โลภตางนี่ก็บ่ได้นะ เอา ต่อไปขี้หลอก ข้อตี้สี่เน่อ ขี้หลอกนะ ขี้หลอกนี่ก็หมายเถิง ถ้าความจริงบ่มีสำหรับขี้ประเภทนี้เน่อ มันหลอกลวงตุ้มตุ๋นเปิ้นน่ะ หลอกหื้อเขาดีใจ๋ หลอกหื้อเขาเสียใจ๋ หลอกหื้อเขาเจื้อเนี่ย หลอกหื้อเขาเจื้อ จ๋นว่าเปิ้นเสียใจ๋ก็ได้ หรือว่าดีใจ๋ก็ได้ เข้าลักษณะนี้ว่าพูดเท็จนะ ชอบต้มตุ๋น อันนี้ก็ 18 มงกุฎก้า เนาะ เช่นว่าเป๋นอันตรายเช่นกั๋น นี่ ขี้เล่นชนิดนี้เป๋นอันตรายเหมือนกั๋นเน่อ เนาะ ต่อไปขี้หลับ นี่ มันนี่ขี้หลับแต๊ๆ ขี้หลับในห้องใก้อะ ข้อตี้ห้านี่ขี้หลับเน่อ ศรัทธา ขี้หลับในภาษาธรรมะเปิ้นเรียกว่า ถูกนิวรณ์ คือถีนมิทธะครอบงำเน่อ มีนิสัยอันเป๋นนิสัยของแต่ละคนนะ ซึ่งบางคนนั้นก็อาจจะบ่มีนะ ตี้ขี้หลับนี่นะ บางคนก็มันง่วงเหงาหาวนอน มีสาเหตุหลายประก๋านเหมือนกั๋นเน่อ อันตี้ง่วงเหงาหาวนอนนี่นะ ว่าเปิ้นว่าตั๋ว บางคนกิ๋นแล้ว เนี่ย กิ๋นข้าวต๊องอิ่มแล้วไอ้น่ะ เอา ท้องอืดนะ ก็ทำหื้อเหงาหลับ อี้ก็มีว่ะ เนี่ย ก็เหงาหลับ ดังตี้เปิ้นกล่าวไว้ว่า หนังท้องตึง หนังต๋าก็หย่อนเนี่ย ก็ม้อยหลับไป บางคนนั้นก็ไปทำก๋านทำงาน ดึกๆ ดื่นๆ เนี่ยก็หันใจ๋เปิ้นว่าเปิ้นกะเมื่อคืนเนี่ย มันก็ง่วงเหงาหาวนอนกั๋น ก็ทำหื้อเกิดความง่วงเหงาหาวนอน เป๋นกิเลสอีกประเภทนึ่งเน่อ เนี่ย เปิ้นว่านะ อันนี้ขี้หลับ ขี้หลับเนี่ยเปิ้นบ่หื้อทำก๋านหยังตี้เป๋นจักรกลหยังต่างๆ นะ ไปเลื่อยไม้ก้ำหยังก้า เดี๋ยวมันอันตรายนะ เดี๋ยวนิ้วมือปุดนะ เนาะ ขับรถนี่เปิ้นจะบ่หื้อขับ ง่วงหลับอย่าขับ บ่ใจ้ประมาณนะ เปิ้นว่า ง่วงหลับ ง่วงให้หลับนะ จอดเนี่ย จอดรถหื้อหลับไว้ก่อน ก่อนตี้จะเป๋นอันตราย ถ้าจอดรถก็ไปจอดตี้ปั๊มน้ำมันก้า ตี้โฮงพักก้าเนี่ย ไปจอดไปเลยก็บ่ได้เนาะ ต่อไปข้อตี้หก ลุงเฮ้ย ขี้หลบเนี่ย เนี่ย ขี้หลบ อันนี้หลบก๋านหลบงานนั่นแหละ อันนี้มันมาหลอมแหลมเปิ้นว่า มันนี่มากะจับกัน เวลาเปิ้นเลี้ยงข้าวก็มา เอ้ย ไอ้สมคะเน เวลาเปิ้นเยียะก๋านก็หายหัวไปนะ เอ้ย มันมาขี้หลบ เรียกว่า หลบหนี้หลบสินปองก้า หลบอาญาแผ่นดิน หลบก๋านสวดมนต์ทำวัตรนี่ มันจะมีโลเนาะ ละอ่อนเนี่ย เมื่อก่อนมันพระหลายเนาะ อันหมอมันมาเนี่ย มันตึงมาปู๊น มันตะมาก็หิมเปิ้นวันตา ขี้หลบสวดมนต์นี่นะ หลบโฮงฮ่ำโฮงเฮน หมายถึงขาดความฮับผิดชอบเนาะ อันนี้นะ เปิ้นว่าไม่มีความมั่นใจ ไม่มีความเชื่อมั่นในตนเอง เนี่ย ขี้หลบนี่บ่ดีเน่อ หมายความว่าเปิ้นมีก๋านมีงานก็ไป เวลาหยังก็เปิ้นใจ๊ก็ง่ายอะเนาะ ต่อไปข้อตี้เจ็ด ขี้หลง แน่ ขี้หลงนี่เป๋นลักษณะของก๋านขาดศรัทธาความเจื้อ ประเภทนี้มักจะถูกหลอกเอาง่ายๆ ปุ้นฮะ โอ้ ก็เมื่อเขาไปผ่อเปิ้นขูด ก็ปี๋กล้วยออก อัน 100 หวีอะนะ ก็ไปอันนี้ไปไหว้อันนี้ ปุ้นน่ะ ครูบาน้อยเกิดปุ้น ไปอะ ปัดปั่นกั๋นไปอันนี้นะ อันนี้ประเภทนี้ว่าถูกหลอกเอาง่ายๆ เน่อ นะ อ้าว ต่อไปข้อตี้แปดนะ ขี้ลืม ขี้ลืมนี่มันว่าเปิ้นว่าตั๋ว มันขี้ลืมนะ เดินตุ๊ลุงลุกจากปุ้นนะ ห้องใหม่ปุ้นนะ จะมาสถานีปุ้นนะ กึ๊ดปุ้นได้ละ ได้มาเถิงปี้ลืมไปอะ ลืมแล้วยังปิ๊กไปต่อตั้งหลักได้ใหม่ มาใหม่ อันขี้ลืมนี่มันตึงลืมนะ ศรัทธาญาติโยมตังหลาย แล้วเดี๋ยวผมถามว่า ตุ๊ลุง ฉันข้าวกับหยังวะเนี่ย กึ๊ดจะมึนเหมือนกั๋นเน่อ กึ๊ดจะมึนอะ เอ๊ะ ก็เดี๋ยวก่อนนะ อู้ไปจะมึนก็เดี๋ยว กึ๊ดจะได้ละนะ จอพักปังเนี่ย ขี้ลืม มักจะเกิดขึ้นกับผู้สูงวัย สว เน่อ ซึ่งจะเป๋นธรรมดา คนแก่ก็บ่ค่อยจะมีสติสัมปชัญญะนะ หลงๆ ลืมๆ นะ สมองเสื่อมไปพ่องก้า อัลไซเมอร์ก็อย่าง มันตึงจะขี้ลืม มันก็สัจธรรมนะหลวงเน่อ มันตึงจะลืมพ่องนะ ก็ไปต๋ามสัจธรรม ข้อตี้เก้า โอ้ย 30 ปลาย มันเต้นแล้วเฮ้ยกะ ขี้ลม นี่ ขี้ลมนี่ไป ปี้จะคือ เป๋นลักษณะของคนตี้ชอบอู้บ่ตรงกับความเป๋นจริง ในขี้ลมบ่ะนะ ไอ้ขี้ลมหลง สามคู่ได้เปิกมันเด้ยเว้ยอะ อันนี้เข้าใจ๋อะหลวง กำว่าสามคู่ได้ สามคู่ ฮู้จักคู่อะ คู่ตี้มันตี๋เข่านะหลวง สามคู่ได้เปิกมันเด้ย หมายความว่ามันนักโดยปริมาณ แต่มันบ่มีความจริงนะ อู้ปิ้นป้อนโมหกปกลมไปเลยๆ ขี้ลมนะ ปูดทมว่าเนี่ยเนาะ สมมุตินะ ก็ไปเลี้ยงควายอะ เอ๊ะ อย่างใดไหนเนี่ย ก็ต๋ายังมืดๆ มัวๆ ไว้ ปูดโต ไปซ้ำผ่อต๋าเนี่ย ปูดโต เหลือผักเดียวอะเนี่ย ปูดโต ปิ๊กไปผ่อเนี่ย เปิ้นว่าหนามไผ่ก้องนะ อันหอยอะเนี่ย แผบอย่างหยาบ หยาบ ขี้ลมได้ อย่างลุงทอง ตุ๊ลุงทองมาก่อ อันหมาเนี่ยมันโสก โสก อันเอาหัวไปต๋ำถูก อันเอาหัวไปต๋ำถูกตอนะ มันไล่ผู้พามเนาะ ลูกโสดมาสี่ตั๋ว มันตึงผ่อลูกผ่อเต้า เอาต๋าหน้าเป๋นไปตึกๆ อะ ลูกมันน่ะสี่ตั๋วแล้ว ปูดโต ต๋าเยี่ยมแตก เห่าตวยแม่มันงองๆ แงงๆ ขี้ลมเสียงเตี้ยเนาะ ก็ลูกมันในต๋าเยี่ยมแตกเดี๋ยวนี้เนาะ เอา บางทีมันมานเนาะ หมาแม่นั่นน่ะ อันไล่ผู้พามนี่ เอาหัวไปต๋ำถูกตอเนี่ย มันลูกโสดมาสี่ตั๋ว มันตึงผ่อลูกผ่อเต้า เอาต๋าหน้าเป๋นไปตึกๆ โสก พันธุ์มันโสกหรอ ลูกมันก็เหมือนกั๋นว่า ปูดโต ลูกมันก็เจื้อแม่ก็ มันก็ว่าออกจากต๊องแม่มาแล้ว ปูดโต ต๋าเยี่ยมเต้นแตกเลย เห่าตวยแม่มัน ปูดโต เป๋นหลุบ สุมาเนี่ย อันนี้ตังนอกมา เอาต่อไปนะ ขี้ลม ขี้ลมในลักษณะตี้ว่าอู้จ๋าไม่ตรงกับความเป็นจริงอะ เป๋นเรื่องเสแสร้งแกล้งแต่งเอา จัดอยู่ในประเภทพูดเพ้อเจ้อ หาสาระไม่ได้ นี่ สะนะเนาะ ไปขี้ลมนะลองเนาะ ข้อตี้ 10 ขี้เหล้า ปูดโต ไอ้เอื้อ เจอแล้วเว้ย หนานเอ้ย เจอแล้ว ขี้เหล้านี่ประเภทนี้เป๋นคน ประเภทนี้เป๋นผู้ตี้ฮู้จักกั๋นทั่วไป บางคนนะ เสผู้เสคน เสสติ เสจีวิต เสก๋านเสงานนะ มีตางเลือกได้ มีตางเลือกได้ อยู่ตี้ก๋านตัดสินใจ๋ นี่ มันมีเปิดเลอะเปิดเต๋อเนาะ ศรัทธาญาติโยมตังหลาย มันจะว่านะ เปิ้นขี้เหล้านี่เปิ้นเลิกได้ เลิกได้แล้วเปิ้นมาบวชอะ ดู แต่เปิ้นกว่าเปิ้นจะยอมรับเปิ้นก็ทำใจ๋ขนาดนะ มาบวชแล้ว มีหันลายอะ ตี้อย่างตุ๊ลุงว่านะ เปิ้นบวชแล้วเปิ้นบ่สิกอะ เปิ้นบวชธรรมกายแล้วเปิ้นบวชแล้วบ่สิกอะ พอดีก็ อันอยู่ไปอยู่ไป เปิ้นขึ้นว่าวัดตังปูนเปิ้นขาดนี่กะ ขาดตุ๊หลวง เปิ้นก็เอาตุ๊เจ้าตุ๊นี้ไปกะ ก่อนๆ ไปขี้เหล้าหลวงเก่าโล เอาไปอยู่ ปุโธ่ นะ มันน่ะ มันกึ๊ดมันสร้าง ศรัทธา เปิ้นแป๋งถาดว่ะ เปิ้นแป๋งถาดนี่ แล้วไปเป๋นเก๊าเป๋นก๋านหั้นนะ เปิ้นก็ยังว่ามีบารมีโวยนะ ก็จะกึ๊ดถาด เปิ้นมาฮอมกั๋นโลดๆ แป๋งหยังก็แล้วโวยว่ะ นี่ มันเป๋นอย่างอี้ดู ปิ้นว่าคนล้มอย่าข้ามนะ ขี้เหล้านี่เปิ้นก็ฟื้นตั๋วได้เหมือนกั๋นเน่อนะ แล้วก็มีกำกลอนลุงหนานเนี่ยเขียนมา ตุ๊ลุงลืมมาแล้วก้า อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ เนี่ย หมดนะ หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย เนี่ย มันอย่างอี้นะ ศรัทธาญาติโยมเนาะ ใผเลิกได้ก็เลิกไปเนาะ แต่บางพ่องเปิ้นกิ๋นเป๋นยากระใสนะเนาะ คันได้กิ๋นไอ้อื้อหน่อย มันกิ๋นข้าวบ่ล้ำแม่ตุ๊ ฆ่าแม่น้ำลายหน่อยนึ่ง เปิ้นว่ามีโต้ษหกอย่างในธรรมนะ ในหนังสือนักธรรมเปิ้นว่า อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา เนี่ย ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอ่ย ดู ปัญญาหดไปหดไปเองอะ ศรัทธาเนาะ แต่เปิ้นเลิกได้ก็ดีเนาะ ถ้าเปิ้นเลิกได้ก็ดี ก็จะเป๋นแก้วเป๋นคูณมา ถ้ากิ๋นต่อไปนี่ก็นึ่งก็เสียทรัพย์อยู่แล้วนะ มันแปงเนาะ กิ๋นไปมันแปง แล้วก็บั่นทอนสุขภาพร่างกายเฮาไป ฉะนั้นก็เลิกได้ก็เลิกไป ลำพ่องนี่นะ โอ้ เข้าพรรษาปุ๊บ ตึ้มแต๊ต่องเลยนะ โอ้ ดีแต๊ๆ ออกพรรษาแล้วไห้ทำนี่ กำนี้นี่ เข้าพรรษานี่ไห้เต็มตี้เนาะ ออกพรรษาทำ 9 เดือนนี่ยัง เอ้า แถมหลายอยู่เน่อลุงเน่อ ข้อตี้ 11 ข้อตี้ 11 นะ ขี้อู้ แน่ ชอบคุยโว้ ชอบคุยโม้โว้ลม อู้ตึงเรื่องจริงแล้วก็เรื่องตี้บ่จริงนะ เป๋นลักษณะของคนบางคน บางคนก็เป๋นอันโอทภัยนะ ได้เหมือนกั๋นนะ โอทภัยก็หมายความว่าปากไปอู้ไปแล้วก็เป๋นภัยกับปากเองอะเนาะ ปากพาจนเนาะ อ้าว ต่อไปข้อตี้ 12 ขี้ฉ้อขี้โกง ประเภทนี้อันตรายเน่อ ขี้ฉ้อขี้โกงนี่นะ อันตรายอย่างยิ่ง ประเภทชาติบ้านเมืองเดือดร้อนวุ่นวาย ขี้ประเภทนี้ ภาษาทั่วไปเปิ้นเรียกว่าคอร์รัปชันนี่หว่า เนาะ เออ เอาคอร์รัปชัน ขี้ฉ้อขี้โกงเปิ้นนี่นะ ต่อไปข้อตี้ 14 ลุงเอ้ย หลับไปแล้วก้า ข้อตี้ 14 ปี้น้องตางเมืองฝางก็ฟังอยู่เนาะ เมืองลี้ เมืองลี้ก็ฟังอยู่นะ มึนๆ เนี่ย เดี๋ยวมาแมนมาให้เตอเนี่ย เปิ้นหื้อมาเป๋น เปิ้นนี่ มาแตนเปิ้น เออ ฟ้าฮ้องกะลึ่งกะลึ่งนำเจ้านั้น นึกว่า เออ มันได้จัดรายการได้ไงเนาะ วิทยุตังไฟ ตังงานบ้าน ตังจอมตองนี่ก็ดักไปกำนึ่งแล้วเจ้านะ ดักไปกำ เดี๋ยวนี้ดังละเนาะ ข้อตี้ 14 ขี้ส่อเนาะ ขี้ส่อนี่ก็หมายถึงประจบสอพลอ นี่ คนขี้ประจบสอพลอ ยุให้ตำ ยุให้รำ ตำให้รั่ว นี่ ก็เป๋นอันตรายเช่นกั๋น สร้างความแตกแยกสามัคคี นี่ ก็คือขี้ประเภทนี้แหละนะ อันนี้สร้างความแตกแยกในขี้ส่อนี่นะ ไปส่อหื้ออันคนนั้นน่ะ ไปอู้ส่อหื้อคนนั้นเนี่ย คือไปเป่า ไปบอกหื้อเปิ้นนี่กะ ไปอู้ส่อเปิ้น บ่เป๋นความจริงอันเนี่ย ไปส่อแล้วก็คนตี้เปิ้นฟังแล้วก็นึกว่าเป๋นความจริงเนี่ย ก็เกิดอันตราย สร้างความแตกแยกเนาะ ชนิดนี้นะ บ่ค่อยดีสักเต้าใดเนาะ ข้อตี้ 15 โด ลงให้กั๋นแล้วได้กึ่งนะ ข้อตี้ 15 นี่ก็ขี้แอ๋ว โตโตโต ชีพจรลงเท้า เป๋นนิสัยของคนตี้ชอบอยู่กับตี้บ่ได้นะ เดี๋ยวก็ไปโน่น เดี๋ยวก็ไปนี่ ภาษาศาสตร์ ภาษาโหราศาสตร์เรียกว่า เขาตกฤกษ์เทวดาจร ก็มันแอ่วใดก็ดี แอ่วใดแอ่วดีก็แอ่วไป ศรัทธาญาติโยมตังหลาย แต่ยิ่งบ่าเดี่ยวนี้ไปแอ่วตี้คนหนาแน่นเนาะ นะ เฮาไปไหนก็ ไปกาดไปลีก็ซื้อข้าวซื้อของแล้วก็ฟ้าวปิ๊กเนาะ แม่บ้านเนาะ ป้อบ้าน ฟ้าวไปฟ้าวปิ๊ก โอ้ เปิ้นปิดกาดไปจะหลายกาเนาะ แต่ว่าดีลำเดี่ยวนี้ก็ฟื้นโตขึ้นมาละ ตังเฮาและตังเปิ้นนี่เปิ้นโธ่ เปิ้นเปิดกั๋นหมดละ กาดก้ามหยังกั๋นนี่นะ ขี้แอ่ว หวานผ่านบรรดา ต่อไปข้อตี้ 16 นี่ขี้วอกเนาะ สุมาเนาะลูกเนาะ คนขี้วอกนี่ ปุดไปเจอมันนะ ปุดวอกนี่จอดแอ่วแล้วนั่นนี่ มันขี้วอกนี่คือว่าเป๋นลักษณะตี้ว่า หน้าไหว้หลังหลอก เนี่ย หน้าไหว้หลังหลอก ขี้อู้ปลอกปลิ้น นะ หาตี้จ๋ำ หาตี้สะตี้สำบ่ได้ ตี้กอตี้กำบ่ได้ เหมือนลิงอย่างใดก็อย่างนั้นว่าดู นะ ขี้วอกนี่นะ เฮาก็อัน บ่ดีก็จะไปคบให้ ต่อไปข้อตี้ 17 ขี้ติขี้ว่า อันนี้นี่ช่างติเปิ้นน่ะมีดอกเนาะ เปิ้นแป๋งพระเจ้าจัดเหมาะนี่ไปติเปิ้นนี่เนาะ อันนี้เปิ้นปั้นพระเจ้าจัดงามแล้ว โอ้ มีตี้เตี้ยปานแล้ว เอา ลองเอาไป เอา เจิญไอ้หมอ ไอ้ช่างติมาลอน่ะ ช่างติมันก็มาผ่อเนาะ ผ่อเล็บไปเล็บมา พุทธลักษณะก็งามดีเนาะ เปิ้นว่านะ พุทธศิลป์งาม งาม งาม เองอะ แต่ ไอ้นี่ ปุถุกว่าแต่นี่เขาหูตั้งแล้วนี่ แต้มหยัง แต้มหยัง มันปากบ่ได้ ก้านมาอยู่อะ เออ ขี้ตินี่นะ ก้านมาอยู่ ขี้ติขี้ว่านี่เป๋นลักษณะนะ ชอบตำหนิติเตียน ชอบตำหนิติเตียน เล่าหน้าจ๋าขวัญเปิ้นคนนั้นอย่างอั้น คนนี้อย่างอี้ จาวบ้านคนนั้นอย่างอั้น เล่าเข้า เล่าเข้า มีใผเล่า เล่าโผ เล่าเมตั๋วเก่า มีนะเนาะ เออ เล่าไป นี่ อันนี้คนตี้ขี้ชอบตำหนิ ขี้ติ ขี้ตวาย ขี้ว่า หยังหันหยังก็ติหมด หันหยังก็ชอบวิพากษ์วิจารณ์ ภาษาธรรมะเปิ้นเรียกว่านินทา นี่ นินทา แต่ว่าทุกคนนะก็จะต้องประสบพบเจอเหมือนกั๋นหมด กำว่านินทานะ ดังกำตี้บาลีตี้เปิ้นกล่าวรับรองไว้ว่า นัตถิโลเกอนินทิโต คนตี้บ่ถูกนินทานี่บ่มีในโลกเนาะ เนาะ แม้แต่พระพุทธเจ้าก็ยังถูกนินทานะ เหมือนกั๋นหมด ศรัทธาญาติโยม มาตึงติฉินนินทา มาตึงเมเนาะ เปิ้นเรียกว่าโลกธรรมแปดนะ ติฉินนินทานี่นะ มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศนะ มีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ นี่มันมาตวยกั๋นเนาะ เป๋นธรรมกู้กับโลก สรรเสริญนำไป บางคนก็มันจะมาสรรเสริญเฮา ยกยอต่อฟ้าเฮาเนาะ เป๋นสรรเสริญ โอ้ ดีอย่างอั้นดีอย่างนี้ เฮาก็ดีใจ๋เนี่ย เป๋นอย่างนี้เนาะ ก็เรียกว่ามันมาติเฮา เออ ใจ๋เฮาก็ตกลงไปเนี่ย มันเป๋นอย่างนี้เนาะ กำสรรเสริญนินทานี่ก็มีเหมือนกั๋นนะ มีผลเหมือนกั๋นเนาะ แต่บางคนเนี่ยหูนักๆ ไว้ มันต้องไปฟังนี่นะ ต้องไปฟังกำติเตียนนินทา อย่างตุ๊ลุงเล่าเรื่องกบ กบต๋าบอดหูโหนก เป๋นใบ้มันต่างหากอะนะ เปิ้นแข่งขันน่ะ กบตั๋วใดมันจะขึ้นไปได้หั้น ขึ้นเถิงป๋ายยอดปู้นนี่นะ หมู่นั้นขึ้นก็ตก หมู่นั้นขึ้นก็ตก เปิ้นเซไหนก็เซบ่ขึ้น กบตั๋วนึ่งขึ้นไปเถิงป๋าย เปิ้นเซกั๋นมันก็บ่ได้ยิน เป๋นว่ามันเป๋นกบใบ้ หูก็บ่ได้ยิน เป๋นใบ้มันต่างหาก อันนี้หมายความว่า มันเจอหมั่นในตั๋วเก่ามัน บ่ต้องเจอคนเซละ มันจะเซไปจะหื้อหัวอี้นะ เจอหมั่นในตั๋วเก่าของมันเนี่ย เหมือนกับเนี่ย คนติฉินนินทาเนี่ยนะ คนเปิ้นติเฮาในสันเต เปิ้นก็ติตางดี เปิ้นก็ติตางถูก ตักเตือนเนี่ยนะเนาะ แต่ว่าคนติหื้อได้ใก้หื้อเซก็มีนะ ศรัทธาเนาะ เอา ผ่านไป ต่อไปข้อตี้ 18 ขี้จิ๊ขี้จูด อยู่ไหนมันเป๋นสุขบ่า ขี้จิ๊ขี้จูดหื้อเปิ้นสะดุ้งนี่นะ นี่เป๋นลักษณะของคนตี้อยู่บ่เป๋นสุข จ๋ำจิ๊ จ๋ำ แปลว่าจ๋ำนี่จิ๊หั้นนี่นะ จิ๊จิ๊จูดจูดด้วยกะ ชอบยุแยงตะแคงลัว เออ อันนี้ก็เหมือนก่อไฟ เหมือนก่อเจื้อเพลิงเจื้อไฟ เออ นี่ก็บ่ดีเหมือนกั๋นเนาะ มันก็ดีเหมือนกั๋นเนาะ จิ๊จูดปอนี่นะ ยุให้ลำตำให้รั่วนะ ต่อไป ต่อไปข้อตี้ 19 ลุงเอ้ย โอ้ เวลาเหลือหลายอยู่นะ ปุโธ่ เวลาเหลือจัดหลายละลุงเอ้ย ก๋านจบนี่เดี๋ยวยังมาว่านะ มันได้ตั้งตั๋วนะ ข้อตี้ 19 ขี้ฝิ่นขี้ยา เอาแล้ว โผดโธ่ ประเภทนี้เป๋นอันตรายมากๆ สังคมประเทศชาติ เดือดร้อนก็คนประเภทนี้เองนะ ขี้ฝิ่นขี้ยาเนาะ อ้าว ต่อไป ข้อตี้ 20 ขี้จุ ขี้จุมาน้อยขึ้นดอยนะเนาะ จุเปิ้น จุเปิ้นหื้อเสียเบ้ยเสียของ ขี้จุนี่ มุสาเนาะ ขี้จุ หนึ่งในข้อห้าเนาะ ข้อมุสา ขี้จุ จุเปิ้น จุเปิ้นตกเบ้ยเสียของเนี่ยนะ หมายถึงมีนิสัยอู้บ่ตรงกับความเป๋นจริง โกหกปดเท็จ เช่น หันก็ว่าบ่หัน ฮู้ก็บอกว่าบ่ฮู้เนี่ยนะ อย่างนี้เป๋นต้นเนาะ ขี้จุเปิ้น อันนี้เป๋นข้อตี้ 20 ต่อไปก็เป๋นข้อตี้ 21 นะ ศรัทธา ใก้ความจริงจะจบแล้วนะ ใก้ความจริงจะจบแล้ว ข้อตี้ 21 ขี้จุ่ม ขี้แจง ขี้ด่า ปุดโธ่โธ่ อันนี้นี่มันตึงมีเหมือนกั๋นหมดนะเนาะ ว่าเปิ้นว่าตั๋ว ตุ๊ลุงเอาเขาจุ่มหื้อตั๋วเก่าอะ แจงหื้อตั๋วเก่า โอ้ แจงนี่มันแจงอะ จุ่มหื้อตั๋วเก่า ก็มันยังมาขี้ลืมจี้ เอาแต่ในแว่นต๋าก้างอยู่หน้าผากนี่ มันซอหาในปุถุหน้าปอใบ เออ เป๋นว่าก้างอยู่หน้าผากเนี่ย มันจึงมีดูเนาะ ขี้จุ่ม ขี้แจง ขี้ด่า อันนี้คนประเภทนี้ มักจะเกิดขึ้นกับคนตี้สูงวัย สว แถมแล้ว ประจ๋ำจิต เพราะจิตใจ๋ไม่ปล่อยวาง ปล่อยวางหื้อพ่องเน่อลุงเน่อ ปล่อยวางหื้อพ่อง พ่องก็ โอ้ย เป๋นตุ๊กข์ คนเฒ่าเฮานะ ป้อหลวงแม่หลวง ป้อหม่อนแม่หม่อนเนี่ย มันเป๋นห่วงลูกหลานน่ะ เอ๊ะ ซำเตอก็ป้อแม่ก็ต๋ามเต๊อะ ลูกหลานเนี่ยไปแอ่วตี้ไหนมา เยี่ยมฮู้จักปิ๊กจักปอก ไปก๋านไปงาน ปอดึกปอเดิน ลูกเต้าของเปิ้นก็มากั๋นหมดอะ ลูกเฮาเยี่ยมมาแต๋มเดี่ยว ปุดโธ่ มรณะหกเกิดในใจ๋แล้วดู ตึงปิ้นหลับปิ้นนอน เออ เวลาว่า อัน ลูกเปิ้นมาปุ๊บเนี่ย จึงจะได้หลับเข้านอน ได้ยินเสียงรถเครื่องลูกเข้ามาก็ดีใจ๋อะ เนี่ย แล้วเดี๋ยวก็ขี้จุ่ม ขี้แจง ขี้ด่า หื้อลูกหื้อเต้า อันจุ่มแจงหื้อลูกหื้อเต้า อี้ก็บ่ดีเหมือนกั๋น เนี่ย มันจะเกิดขึ้นกับคนสูงวัย ต่อไปข้อตี้ 22 ละลุงเอ้ย ขี้เมา ขี้เมานี่เป๋นอย่างใดลุง ภาษาธรรมะเปิ้นเรียกว่าอวิชชา เนี่ย ความหลงนะ ความหลงหมายถึงความบ่ฮู้ต๋ามความเป๋นจริง เนี่ย ความอวิชชานี่นะ ความใบ้บอด ความไม่รู้ความเป็นจริง จะเป๋นคนหูเบา เจื้อฟังคนง่าย นี่ ขี้เมานี่นะ เปิ้นจุเปิ้นหลอกได้ง่ายนะ คนขี้เมาเนี่ย เออ ต่อไปอันนี้ก็ข้อตี้ 23 ขี้คร้าน ปุถุคนสัพพะประเภทนี่นะ ไปอยู่ตี้ไหน ใผก็ตึงใค่เอาเน่อ ว่าไปในไปนอกอะนะ เก่งหยังมาพ่อง เปิ้นถาม อยู่ตี้ไหน อายุเต้าใด เฮียนจบหยัง นักธรรมจั้นหยัง ได้สักอย่าง สวดมนต์ได้ เออ ก็ได้กุ๊กกุ๊กมะมะนี่เหาะ นี่นะ แต่ว่ามันหมั่น นี่นะเนาะ ลุกมาเจ๊าไม้กวาดนี่หิ้นไปปี้นั้นปี้นั้น มันกวาดวัดกวาดวาก็ดีไปอย่างเน่อ ปฏิบัติปู๋จานะ ถึงแม้นว่าบ่ได้กำหยังแต่ว่าก็ต๋ามเต๊อะ แม่หลวงก็ว่านะ แม่ก็จะไปอันนอนวัดอะ บ่ได้หยังนี่ตวยนะ ก็ไปปิ้นหยัง ก็ไปปฏิบัติปู๋จา อี่แม่ไปกวาดเต๊าตังสี่ กวาดวัดกวาดวา ถ้าได้บุญก็ได้กำแล้วกะ ฮาละโจ ฮาละจัง ฮาละนั่ง ฮาละติ๊ก ก็กวาดไปแล้ว มันหมดมันใหม่อะเนาะ บ่ได้ตังนึ่งก็ได้ตังนึ่ง พ่องก็ปฏิบัติดีแต๊ โธ่ ปุโถ ก๋างโขงแก้วนี่มีก๋านขี้เยื่อขี้ยาก็มีไผกวาดเนี่ย นี่ แล้วอี่แม่เนี่ย บ่ได้หยังกับเปิ้นน่ะ ลุกมาก็มากวาด ก็มันหมดมันใหม่ดู ก็ได้บุญหั้นต่อเนาะ อ้าว ขี้คร้านประเภทนี้นี่ ไปอยู่กับใผ ใผก็ตึงสอบเน่อ เพราะคนขี้คร้านนี้นะ ประเภทนี้จัดอยู่ในอบายมุขอีกข้อนึ่ง นี่ อยู่ในอบายมุขอะนะ หลวง ขี้คร้านนี่นะ เปิ้นว่า ตี้ว่าเกียจคร้านทำงาน ทำก๋านทำงานเนี่ย มักจะอ้างหิว อยากกิ๋นข้าวนะ นี่นะ มักจะอิ่มแล้วมันกัดต๊องอยู่ไอ้น่ะ เดี๋ยวก่อนน่ะ ไฟฟ้ามันฮ้อนอยู่อะ ไอ้น่ะ มันเอาอ้างอะ ขี้อ้าง มันหนาวน้ำไปน่ะวะ โอ้ เจ้าอยู่ก้าขวายแล้วเนี่ย โอ้ย ไปบ่ได้ก้าหาเนี่ย ยังเฮ้ โอ้ ผ่านไปวันนึ่งบ่ได้สักอย่าง เออ บ่ได้สักอย่าง อันนี้เป๋นคนขี้คร้าน คนเฮานะ กั๋นคักนะ อยู่ตี้ไหนหมอนั้นเนี่ย มันคนฮับจ้างเนาะ ฮับจ้างขึ้นลำไยกำไยก้าเนี่ย ปวดตัว มันตึงงาน มันตึงเข้าตลอด เพราะว่าเปิ้นหันน้ำก๋านมันเนี่ย กั๋นเลาะแหละไอ้เนี่ย ไผก็บ่ใค่จ้างออก อันนี้ประเภทคนขี้คร้านเนาะ ไปอยู่ตี้ไหน เปิ้นว่าอยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่น เออ แล้วก็ข้อตี้ต่อไปเลยเนาะ ข้อตี้ 24 ขี้โขด ปวดตัว โกรธ วงเล็บโกรธ ขี้ประเภทนี้นี่ซ้ำฮ้ายเนาะ ศรัทธา ในคนขี้โขดนี่นะ ดีอย่างเดียวตำน้ำพริก อย่างตุ๊ลุงทองว่าน่ะ คนขี้โขดขี้เกดนี่ ประเภทนี้ ปวดตัว มักจะฉุนเฉียวเนาะ ดีบ่ดีอันตรายนะ อารมณ์ชั่ววูบนะ คนขี้โขดขี้เกดนี่ แตนเนี่ยมันขวางหมดน่ะ ศรัทธา นะ แตนแขนขกก็ขวางแขนขก แตนผ้าแตนมิดมันขวางหมดน่ะ เนี่ย คนขี้โขดนี่นะ ประเภทนี้มักจะไว้ใจ๋บ่ได้ ประเภทนี้เป๋นคนตี้ฉุนเฉียว อารมณ์ฉุนเฉียวอยู่เป๋นประจ๋ำ เนี่ย บ่ฮู้จักว่าหื้ออภัยแก่คนอื่นเลย นี่ หยังก็จะขวางหูขวางต๋าไปหมด เกิดบันดาลโทสะขึ้นมาทันที ก็จะด่าดะไปหมด มันตึงด่าหมด ด่าป้อด่าแม่ คนมันขี้โขดนะ มันพลั้งปากมันเนาะ ด่าคนเฒ่าคนแก่ แม้แต่ตุ๊พระมันก็ด่าไอ้นะ คนขี้โขดนี่นะ แล้วก็มักจะอารมณ์ฉุนเฉียวรุนแรง โดยไปไก่มันเด้อ คนขี้โขดนี่นะ คนขี้โขดมักเสียของ อย่างเปิ้นว่าเนาะ อ่ะ ต่อไปข้อตี้ 25 ลง ข้อตี้ 25 คนขี้อ้าง นี่ อ้างจะใด มันเป๋นนิสัยของคนอีกพวกนึ่งเนาะ มักจะอ้างโน่นอ้างนี่ อ้างโน่นอ้างนี่ อ้างเจ็บต๊องพ่อง อ้างปวดพ่อง อ้างฮ้อนพ่อง อ้างหนาวพ่อง อ้างลูกอ้างหลาน นี่ อ้างไปเสียทุกอย่าง นี่ แล้วก็แล้วแต่สาเหตุตี้จะอ้าง อันนี้คนขี้อ้างนะ อี่หล้าเขาก็มาเด้อเนี่ย เนี่ย โอ้ อี่หล้าเขาก็ป่อย อี่แม่เขาก็ปากมองต๊องแห้ง เดือนจีปี๋ใหม่ก็มาตานก็เข้า อำบะนี้ เออ ก่อน ลูกเต้าเหล่าหลานเปิ้นมาตานก็เข้า เปิ้นลุกกรุงเทพฯกรุงนามา เปิ้นเอาสตุ้งสตางค์มาหื้อป้อหื้อแม่นะ อี่หล้าเขายังมา เนี่ย นะ ขี้อ้าง ขี้อวด อ้าว ต่อไปข้อตี้ 26 เลย ลุงเอ้ย ขี้อวดนะ คือเป๋น ก็เป๋นอีกประเภทนึ่ง มักจะโฆษณาอวดอ้างสรรพคุณต่างๆ โอ้ย ลูกหลาน อวดลูกอวดหลานเนี่ย อวดตั๋วเอง อวดว่าเขาได้ทำก๋านทำงาน ปวดเอาเป๋นไอ้เมนกั๋นเนาะเนี่ย เออ ทำงานอยู่ออฟฟิศ โอ้ ทำงาน โอ้ เงินเดือนมันหมื่นป๋ายกั๋นเนี่ย ล่าเอ็มเขาอะ เงินเดือนมันจะสูงไหนอะเนาะ อวดปี้น้องจาวบ้าน เออ อวดลูกอวดหลาน อวดทำงานดี เฮนเก่งกะเอี้ยนะ เออ แต่มันดีแต๊ก็ดีเหมือนกั๋นนะ นะ มันจะว่าสรรพคุณมีแล้วมาอวดนี่ก็บ่ใค่ปึงเนาะ ต่อไปข้อตี้ 27 ขี้อ้อน นี่ เป๋นจาใดขี้อ้อนนะ เป๋นลักษณะตี้อยากหื้อคนอื่นเอาอกเอาใจ๋ นี่ เจ็บนิดเจ็บหน่อยก็โต้ออดอ้อน ทำเป๋นใหญ่โต เรียกร้องความสนใจ๋ เนี่ย ลงเลย ฟังเน่อ เออ เจ็บหั้นหน่อย เจ็บนี่หน่อย เรียกร้องความสนใจ๋ เขาอย่ามาผ่อแม่ เอาแม่ไปโฮงยุกโฮงยา แอ่เนาะ ออดอ้อน สร้างความเรื่องน้อยเป๋นเรื่องใหญ่ ต่อไปข้อตี้ 28 เหลือแถมสามข้อ ตึก 30 ข้อนะลงเน่อ สุดท้ายนะ ขี้โอนี่ลอ ขี้โอนี่ก็มักจะประสบสอพลอเน่อ ขี้โอนะ มักประจบสอพลอ เอาใจ๋ลูก เอาใจ๋หลาน จ๋นปาเสียผู้เสียคนก็มี นี่ แต่กะเนาะ ศรัทธาญาติโยมตังหลาย จะไปตวยใจ๋ลูกหลานล้ำไป เออ ก็กั๋น เขาเฮียนเก่งก็ดีกะ กั๋นเฮียนเก่ง กั๋นเฮียนจบหนังสือโลกเคิงกั๋นเนาะ เนี่ย ก็มันเฮียนเก่งแต๊ก็ดีนะ แต่บางคนก็บ่จบ สพ แล้วก็เอาอกใจ๋ ตวยใจ๋ลูก ตวยใจ๋หลาน เวลาเปิ้นจะเยียะก๋านอย่างเงี้ย บางคนเนี่ย ซักผ้าซักครัวยังบ่จ่างนะ เอาไว้หั้นน่ะ เดี๋ยวอี่แม่จะเยียะหื้อ อ่ะ ป่อยเขาเยียะพ่องกั๋นเนาะ หื้อเขาได้ประสบการณ์พ่องเนาะ อ้าว ต่อไป ข้อรองสุดท้าย ขี้ยืมเนาะ นี่ ขี้ยืมในข้อตี้ 29 ขี้ยืมนี่มักจะ ของใจ๊ไม้สอยต่างๆ เนาะ ยืมหยัง บ่ชอบแสวงหาของคนเดียว เมื่อมีก๋านมีงานก็ไปยืมของเขามาใจ๊ โอ้ จะจากหญ้าไปยืมเขาบกมันมาบ่ะ นี่ จะฟันไม้ไปยืมมุ้ยมันมาบ่ะ เนี่ย หั้งตั๋วมีสักเตื้อ จะเอาอันนั้นอันนี้ก็ยืมเปิ้นมา เป๋นคนปกติบ่เกรงใจ๋คนอื่นเนาะ บ่เกรงอกเกรงใจ๋คนอื่น ก็หั้งเปิ้นมี หั้งตั๋วก็ต้องมีก่ะ แล้วบางทีก็เป๋นตี้หนักใจ๋กับผู้ตี้หื้อยืมตวย ยืมแล้วมันบ่ส่งคืนน่ะ ยืมแล้วมันบ่ส่งคืนน่ะ นั่น เป๋นอย่างอั้นไปนะ ต่อไปเป๋นข้อสุดท้าย ข้อตี้ 30 นี่ ของตุ๊ลุงวัดเน่อ นี่นะ ตุ๊ลุงวัดนี่เปิ้นอยู่ปู๊น วัดแม่แจ่ม วัดบ้านแจ่มปู๊นนะ พระครูพิทักษ์ธรรมากร เปิ้นแป๋งหนังสือมา เข้าทานเนี่ยหลวงเน่อ อันนี้นะ ข้อตี้ 30 ขี้ขอ โอ้ นักแก่เนี่ย คนขี้ขอนี่นะ ไปตางใดก็ขอ ก่อนนะ ตุ๊ลุงดูดบุหรี่เนาะ ก่อนสมัยก่อนนะ สมัยนะ หมู่นั้นเนี่ยมันดูดบุหรี่ก็มันยังปั้นมา มาขอบุหรี่ เนี่ย ยืมต่อละ ต่อละอ่ะ ป่วยยาก็ไม่ได้ยืมปั้นเอามา ใจ๋ขึ้นเนาะ ป่วยยามาเนี่ย มันเลี้ยงควาย เอาป่วยยามาตวยอ่ะ อ้าว ปั้นอร่อยอ่ะ ข้อตี้ 30 นี่ ขี้ขอนี่เป๋นคนอีกประเภทนึ่งนะหลวงเน่อ หันอะหยังก็ชอบขอ มักจะออกปากขอ เปิ้นบ่หื้อก็ยังแถมหน่อยนึ่งเนาะ เปิ้นก้าขอ เฮาก็ก้าหื้อนะ เป๋นบางครั้งก็เป๋นตี้รำคาญของคนอื่นเหมือนกั๋นเน่อ แน่ ก๋านขี้ขอก็ต้องผ่อพ่องนะ เฮา เปิ้นมาขอเฮาพ่อง เฮาเกยขอเปิ้น กั๋นขอกั๋นได้เป๋นซี้กั๋นนี่ก็ไปอย่างนะ กั๋นไปบ้านนั้นก็ขอ ไปบ้านนี้ก็ขอ อันนี้ก็นักแก่เน่อ ตี้กล่าวมานี่เป๋นขี้ตี้บ่ค่อยดีเน่อ แต่บางอย่างก็เมื่อฮู้จักตางแก้ไข ก็เป๋นก๋านดียิ่งแน่ ขี้ตี้ดีมักจะเป๋นตี้ เป๋นอย่างเดียวนะ ขี้ตี้ดีจะหันมีแต่ขี้ผึ้งอย่างเดียว นี่ แต่ขี้ผึ้งนี่เปิ้นไหว้เปิ้นสากั๋นลูกเนาะ ศรัทธา เอาแล้ว ศรัทธาญาติโยมตัง จบลงไป ศรัทธาญาติโยมตังหลาย ตั๋วจ๋วยเน่อ ก็เรื่องขี้ต่างๆ เนาะ ศรัทธาญาติโยม ของตุ๊ลุงวัด เปิ้นแป๋งหนังสือมา ตุ๊ลุงหยิบมา เอามาเล่าสู่จู้กั๋นฟังเน่อ ปัดฝุ่น ปัดฝุ่น ถือเป๋นคติธรรมเหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ ต่อไปก็จะหื้อปอนกั๋นเน่อ ปอนตี้เล่าเจ้านะกะ ก็มีเจ้าภาพคุณพ่อสมศักดิ์ แม่วัน แม่เพ็ญ ขาวเตี้ย จากบ้านสะหลีเตี้ย ต้าจ๊างเนาะ ต้าจ๊าง ก็ทำบุญอุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตตะดวงวิญญาณของคุณพ่อน้อยปัน คุณแม่เงิน อุ้ยเงิน จินนาอิเน่อ แล้วก็มีนายอเนกชัย กาวิน ตานไปหาปอเปิ้นนะ พ่อสอนชัย ชัยกาวินเน่อ แล้วแถมเจ้าภาพนึ่งแม่สุขแก้ว สอนศรีนุสรณ์ ศรีลาภรณ์ ฮ่อมกั๋นเตศน์โตย แล้วก็ฮ่อมกั๋นน้ำกั๋นไฟโตย เปิ้นอุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตตะดวงวิญญาณของปอกำนันปุดเน่อ ปอกำนันปุด แม่หลวงขาน ปอประเสริฐ สอนศรีนุสรณ์ตวยเน่อ อ้าว เอาปอนเน่อแม่เพ็ญ เอาปอนพร้อมกั๋นไปเลย ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ตื่นมาก็ได้ปอนแล้วเน่อเนาะ ศรัทธาเนาะ ปอนสองเจ๊น ตุ๊ลุงก็ว่าจะเอาธรรมพระอาจารย์เน้นหลักนะ เรื่องสวรรค์ในบ้านก็ยังบ่ได้เถิงเวลาเตื้อเน่อ จะเป๋นวันใหม่ต่อไปเนาะ ศรัทธาเนาะ เอามาอู้มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยม ต๋อนนี้ไป ศรัทธาตุ๊ลุงจะได้ประกาศข่าวสารงานบุญหื้อกั๋นเน่อเนาะ ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ก่อนนะ ซึ่งเปิ้นก็ส่งไลน์มา 26 27 พฤษภา งานประเพณีสรงน้ำพระธาตุวัดน้ำดิบหลวงเน่อ ท่านพระครูปลัดรัตตัญญู รัตนวโร ตุ๊ปี้อามเนาะ พร้อมด้วยคณะศรัทธาน้ำดิบหลวงนะ เปิ้นจะมีงานเน่อ 26 27 ก็คือเป๋นวันสรงน้ำพระธาตุวัดน้ำดิบหลวงนะ โอ้ วัดน้ำดิบหลวงก็คนนักคนหลายเน่อ ตุ๊ปี้อามเปิ้นก็แป๋งวัดแป๋งวา ตุ๊ลุงก๋ายไปยกมือไหว้กู้เตื้อนะ ไหว้วัด แล้วก็วัดตาตุ่มด้วยเน่อ ตาตุ่ม ตำบลตาตุ่ม อำเภอป่าซาง ในเมตตาบารมีธรรมอาจารย์ท่านพระครูอาจารวัตรวิสุทธิ์นะ อาจารย์เจ้าอาวาส เปิ้นมีพร้อมกั๋น มีแผวพระเจ้าสะเหลมหวานกั๋นเนาะ อำเภอบ้านโฮ่งนะ วัดดอนจืนโตย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ ในเมตตาธรรมอาจารย์พระครูมานะสุทธิกร ในวันตี้เดียวกั๋นนะ 26 27 นะ แล้วก็วัดสะปุงน้อยด้วยกั๋นเนาะ สะปุงน้อย ครูบาอ้าย แล้วก็วัดบ้านเวง ตี้กาดโง้ปู้นนะ เปิ้นจะมีปอยหลวงวันเดียวกั๋นนะ คราวแล้วนี่เปิ้นก็สรงน้ำพระธาตุไปเป๋นตี้เรียบร้อย 26 27 นะ 25 26 27 พฤษภานี่เปิ้นจะมีปอยหลวงเน่อ ตี้วัดบ้านเวียง บ้านเวียงปู้น ตี้วัดอันบ้านเวียงปู้นนะ ตี้กาดติดปู้นน่ะนะ อันนี้ก็ประกาศงานวัดเกตการาม วัดเกตการามนี่ก็เปิ้นมีงานประจ๋ำปี๋สรงน้ำพระธาตุปี๋จอนะ ปี๋จอนะ ตี้วัด ใผเกิดปี๋จอหรือว่าเกิดปี๋ใดก็ได้ ไปไหว้ได้นะ วันตี้ 3 เน่อ ซึ่งก็เป๋นวันวิสาขบูชา ก๋ำหนดดังนี้เน่อ เวลา 10 โมง พระสงฆ์ 25 รูป เปิ้นก็จะได้เจริญพระพุทธมนต์ ถวายสังฆทาน แล้วก็ถวายภัตตาหารเพล ต๋อนนั้นก็เจิญโฮมทำบุญสรงน้ำพระธาตุตลอดวันเน่อ ตลอดวันตี้วัดเกตการาม ตำบลวัดเกต แล้วก็เวลา 19.00 น. นี่ เปิ้นจะทำวัตรเย็นกั๋น สวดมนต์ ทำวัตรเย็นกั๋น หลังจากนั้นเวลา 19.30 น. ก็คือจะได้ฟังพระธรรมเทศนาหนึ่งกัณฑ์ โดยเมตตาบารมีธรรมอาจารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญเน่อ อาจารย์เปิ้นจะได้ขึ้นบรรยายธรรม จบแล้วก็จะมีก๋านเวนเตนต่อเน่อ เป๋นลำดับต่อไป ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร เจ้าอาวาสเน่อ วัดเปิ้นงามงาม ตุ๊ลุงได้ไปเตื้อเดียว เจดีย์เปิ้นก็งาม คนบึดๆ อะ โฮงเฮียนบ่มีในหั้นเนาะ วันตี้ 2 นี่เปิ้นเจิญโฮมทำบุญตอดผ้าป่าสามัคคีเน่อ สมทบทุนในก๋านบูรณะปฏิสังขรณ์ซ่อมแซมพระเจ้าระแข่ง วิหารพระเจ้าระแข่งตี้วัดพระบาทอุดมเน่อ น้ำบ่อซาววา วันตี้ 2 พฤษภาเนาะ พระสงฆ์ 15 รูปนะ เปิ้นก็จะได้โปรดเมตตา วันตี้ 2 พฤษภาเน่อ ในเมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ เปิ้นก็จะได้บูรณะปฏิสังขรณ์ซ่อมแซมวิหารพระเจ้าระแข่งเน่อนะ แล้วก็วัดพระธาตุเจ้าสิริจอมตอง เปิ้นก็จะมีก๋านปฏิบัติธรรมทุกวันเสาร์ ทุกวันเสาร์ เริ่มตั้งแต่วันตี้ 13 เนาะ 13 นาฬิกาเนาะ 13 นาฬิกา รุ่นตี้ 2 ตี้ 3 เนาะ ก็ไปเนี่ย เปิ้นจะไปปฏิบัติธรรมก่อตี้วัดพระธาตุเจ้าสิริจอมตองนะ 26 27 มี 2 3 วันตี้ 2 ตี้ 3 มิถุนานี่ก็วันวิสาขบูชาเดือนเก้าปิง ก็ตี้วัดอรุณวิทยาวาสห้วยปันจ๊อย วัดอรุณวิทยาวาสห้วยปันจ๊อยนี่เปิ้นจะมีงานสรงน้ำพระธาตุเน่อ ตุ๊ลุงธรรมเขานะ ตุ๊ปี้ม่อนเขา เปิ้นจะมีสรงน้ำพระธาตุตี้วัดห้วยปันจ๊อยเป๋นประจ๋ำทุกปี๋นะ 2 3 มิถุนาเน่อ เดือนเก้าปิง แล้วมีหลายตี้ตวย บ้านหวายตวยกั๋นเนาะ ตุ๊ปี้ลินเขาอะ แล้วก็ป่าซางพาณิชย์ตวยกั๋นเนาะ วัดพระธาตุเจ้าสิริจอมตอง โดยวัดหลวงตวยนะ วันตี้ 2 ตี้ 3 มิถุนาเหมือนกั๋นเน่อ เจิญโฮมทำบุญสรงน้ำพระธาตุประจ๋ำ 4 ปี๋มีเตื้อตี้วัดวังสะแกง วัดวังสะแกงนี่ตำบลวังผาง อำเภอเวียงหนองล่องเน่อ 4 ปี๋มีครั้งนะ ในเมตตาธรรมอาจารย์พระอาจารย์แสวงนะ ตุ๊ปี้แหวงเขา ตี้วัดวังสะแกงเนี่ย คนหลายเน่อ อันนั้นนะ โธ่ คนนักคนหลาย วัดเปิ้นก็กว้างตวย วันตี้ 19 พฤษภา ได้เลงเนาะ 19 พฤษภา ในงานประเพณีสรงน้ำพระธาตุ สำนักสงฆ์ฮอมบุญเน่อ วัดป่าไม้แดง ดอยสะเก็ดเน่อ หลวงพ่อมานิต ถาวโร นะ วันตี้ 6 เนี่ย เปิ้นลุงเสาเอกแล้ว เปิ้นแป๋งศาลา แป๋งก๋ำแปงนะ เปิ้นว่าขุดน้ำบ่อก่อก๋ำแปงนะ สร้างศาลา วันตี้ 19 เน่อ ใก้มาแล้วนะ ตี้สำนักสงฆ์ฮอมบุญ เปิ้นมีงานประเพณีตวยนะ สรงน้ำพระธาตุ ไปกิ๋นไปตานตวยกั๋นเน่อ ตี้วัดป่าไม้แดงดอยสะเก็ดนะ ในเมตตาธรรมหลวงพ่อพระครูมานิต ท่านหลวงพ่อมานิตถาวโรเน่อ นะ อ้าว งานต่อไป อันนี้ก็ขอเจิญโฮมทำบุญ เจิญโฮมทำบุญ ฉลองเสนาสนะปอยหลวงเนาะ ภายในวัด มีหยังพ่อง มีศาลาไม้สัก และศาลาอเนกประสงค์ กุฏิรับรองสงฆ์ แล้วก็งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ ณ ตี้วัดทุ่งปูน วัดทุ่งปูน ตำบลสบเตี๊ยะ อำเภอจอมตองเนี่ย วันตี้ 31 พฤษภานะ วันตี้ 31 พฤษภาเนี่ย ป๋ายเดือนเนี่ยเนาะ ศรัทธา ครูบาเพ็งนะ หรือว่าท่านพระครูคัมภีรธรรม ก็เปิ้นจะมีงานปอยหลวงเน่อนะ ตี้วัดทุ่งปูน วัดทุ่งปูนน่ะ ได้เมตตาธรรมแล้ว โอ้ วัดเปิ้นงามนะหลวงเน่อ นะ ก๋องเปิ้นก็ดัง ทุ่งปูนเนี่ย อ้าว แล้วก็วันตี้ 23 พฤษภาเนี่ยเน่อ ใก้มาแล้ว ตี้วัดศาลานะ วัดศาลา ตำบลน้ำแพร่ เปิ้นจะมีก๋านทำบุญใหญ่ จะมีก๋านทำบุญใหญ่ อุทิศบุญกุศล แผ่ผายใยบุญถวายแด่ครูบาเจ้าอินตา กตปุญโญ หรือว่าท่านพระครูพิพิธปุญญาภิรักษ์นะ เปิ้นจะมีก๋านทำบุญวันตี้ 23 นี่ ทำบุญครบรอบ 4 ปี๋เน่อ ครบรอบ 4 ปี๋ เปิ้นทำบุญใหญ่นะ 23 พฤษภาเนี่ยโยมเน่อ ไปกิ๋นไปตาน ไปร่วมทำบุญกั๋นนะ เปิ้นมีซอไอ้จูขี้เหม่งวันค่ำ ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ศิษย์กตัญญู แล้วก็เจ้าอาวาสวัดศาลาตวย อันนี้ก็ป้อบุญยงเน่อ ป้อบุญยงก็เสียงเหมือนอันท่านพระครูตุ๊ลุงก็ว่า โอ้ ไหว้สา ไหว้สา บ่ใจ้นะ อันนี้ป้อบุญยงนะ เสียงเปิ้นเหมือนกั๋น เอางานต่อไปโยม 19 แล้วก็ 20 พฤษภา เจิญโฮมทำบุญแอ่วงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ ตี้วัดดอยแดน ต้องฝ่ายดอยแดนเน่อ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง ในเมตตาบารมีธรรมหลวงป้อท่านพระครูสุทัศน์ ธนัญชโยนะ แล้วก็ตังป้อหลวง ป้อหลวงเขาเนาะ ป้อหลวง แล้วก็ตังงานป้อบุญ แม่จ๋ำปี๋เขา แล้วก็ตังป้อสมคิดเขาเนาะ เปิ้นจะมีงานเน่อ เปิ้นจะมีอี่เก้ แล้วก็รำวงย้อนยุค แข่งบ่อไฟลูกหนูตวยว่า เปตองนะ วัดดอยแดน วัดดอยแดน ตำบลเหล่ายาวเน่อ วันตี้ 19 20 พฤษภานะ ก็เจิญกิ๋นเจิญตานตวยกั๋นนะ 5 พฤษภาผ่านไปแล้ว แล้วต่องานต่อไปอันนี้ 28 พฤษภาเน่อ งานสรงน้ำพระธาตุ โอ้ อันนี้ ปี้หนานขังฝากประกาศมาเน่อ วัดหนองเกิดนี่อยู่ในเขตตำบลตาตุ่ม อำเภอป่าซาง ในเมตตาธรรมอาจ๋ารย์พระครูประสิทธิ์วีรศาสตร์ และครูบาบุญกำเนาะ พร้อมด้วยคณะศรัทธาวัดหนองเกิด เปิ้นจะจัดงานประเพณีเป๋นปี๋แรกเน่อ คือว่าเดือน 9 ออก 9 ค่ำ ตรงกับวันตี้ 28 พฤษภานะ ตี้วัดหนองเกิดเน่อ วัดหนองเกิด ก็ไปกิ๋นไปตาน ไปร่วมบุญกุศลตวยกั๋น กาเจ้าปี้น้องหนองเกิดเนี่ยก็ตึงเต็มวัดเต็มวาอยู่แล้วเนาะ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ปี้หนานขังฝากประกาศมา 18 19 20 พฤษภามีงานปอยหลวงอยู่เน่อ 18 19 พฤษภา แล้วก็ 20 18 ห้างน้อย 19 ห้างหลวง โคตานเขา วันตี้ 20 นั้นก็เป๋นวันตาน ปอยหลวงตี้วัดนางเกิ้ง อำเภอ นางเกิ้งในบ้านฮ่องห้าเน่อ แล้วเปิ้นจะมีงานปอยหลวง ตังงานเนี่ยเนาะ หอไตรปิฎก ก็ในหลายอย่าง เสนาสนะภายในวัด พระครูโกศลเน่อ ปี้น้องฮ่องห้า บ้านของแม่บุญเมือง แม่บุญเมืองเน่อ วัดปากล้อง วัดปากล่อง โดยเมตตาธรรมพระครูธีรกิจจาธิคุณเจ้าอาวาส แล้วก็ต้านรองทรงศักดิ์ ปัญญาวชิโร เปิ้นจะมีงานประเพณีสรงน้ำรูปหล่อลอยองค์ของ แล้วก็กู่อัฐิครูบาดวงแก้ว ญาณวิชโย นะ อดีตเจ้าอาวาสวัดปากล่อง ในวันตี้ 1 เนาะ 31 พฤษภา และ 1 มิถุนายนนะ วันตี้ 1 นั้นก็เวลา 9 โมงนี้ก็จะเริ่มพิธี ซึ่งงานนี้ก็ศรัทธาญาติโยมไปกิ๋นไปตานกั๋นเนาะ คืนวันตี้ 31 นั้นเปิ้นมีประกวดฮ้องเพลง ประกวดฮ้องเพลงระดับตำบลโดยนะ โดยทีมงานของลุงใจ๋ ไอ้แซม เป๋นพิธีกรเนี่ยนะ แล้วจะมีแห่คณะป่าบง คณะสุมาเด้อ สุมา คณะอาจ๋ารย์ฟุ้งอะ ดอยหล่อศิลป์นะ เปิ้นจะมีเครื่องแห่โดย แล้วก็จะมีซอของสายสัมพันธ์ ซอสายสัมพันธ์นี่ก็ลุงใจ๋เขาเนี่ยเปิ้นจะไปซอนะ อ้าว แล้วก็จะมีย้อนยุค ย้อนยุคนี่รวมดาว 2010 นะ แล้วก็จะมีมวย มีมวยแถมหนึ่งคืน ดู มีหลายอย่างเนาะ ตางนั้น ปอหนาน อินคำ ชมพูพลอยกั๋นเนาะ ปอหนานเนาะ ปะกั๋นนะ แล้วก็ตางแม่ครู แม่ครูเขาเนาะ วันตี้ 31 เนาะ แล้วก็ตี้ 1 ตี้วัดปากล่อง เอางานต่อไป ศรัทธาญาติโยมตังหลาย งานต่อไป 11 12 นี่ก็มีหลายตี้เนาะ วันนี้วันพูกนี่ก็ตี้วัดพระบาทตากผ้าเนาะโยมเนาะ วัดพระพุทธบาทตากผ้า เปิ้นก็จะมีงานสรงน้ำลอยพระพุทธบาท แล้วก็สรงน้ำพระธาตุตวยนะ วัดพระบาทตากผ้า แล้วก็มีวัดศรีภูมิมานะ วัดศรีภูมิมานี่ก็ปู๊น อยู่บ้านตาสุ่มป่อย เปิ้นอยู่ปู๊นนะ อยู่ลำปางปู๊นเนาะ ศรัทธาเนาะ ในเมตตาบารมีธรรม หลวงปอพระครูอุดมสิริทัศน์ ซึ่งเปิ้นก็จะมีก๋านทำบุญอุทิศบุญกุศลนะ เป๋นทักษิณานุปทานเนาะ ในวันพูกนี้แล้วนะ ก็จะมีพระธรรมเทศนาโดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็จะไปเตสน์ธรรม บรรยายธรรม แล้วก็ศรัทธาตังลำปางก็ดี ตังใดก็ดีนะ เอาไปโฮมกั๋นเขียนจื้อนามสกุลเนี่ย เอาไปใส่ในพานโลงอะนะ เป๋นก๋านเตสน์ แล้วก็อาจ๋ารย์พระครูเปิ้นจะยกเป๋นก๋าน้ำก๋าไฟตางวิทยุตวยนะ ปี้น้องลำปางไปกั๋นหลายๆ เนาะ 11 12 พฤษภานะ ในวันพูกนี้เนาะ ตี้วัดศรีภูมิมา บ้านตาสุ่มป่อยเนาะ แล้วก็วัดสองแควตวยเนาะ วัดสองแควก็วันนี้วันพูกแล้วนะ เริ่มวันนี้ละ สองแควนี่เปิ้นก็จะมีงานสรงน้ำอนุสาวรีย์ของครูบาตวย สรงน้ำพระธาตุตวย วัดสองแควนี่ ตำบลสองแคว อำเภอดอยหล่อเนี่ยนะ ในเมตตาท่านพระครู ท่านพระมหายาณสัจจายาโนนะ อันนี้เปิ้นมีสองสามหมู่บ้านกั๋นนะ วัดสองแควนี่ก็ เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์ สวดมนต์กั๋นแถม ก็มีลิเกหื้อผ่อตวยวะ มีย้อนยุคตวยนะ ตี้วัดสองแคว ตำบลสองแคว อำเภอดอยหล่อเนาะ แถมงานนึ่งนี่ก็ 23 พฤษภา 23 พฤษภานี่ก็เจิญโฮมทำบุญสรงน้ำพระธาตุ แล้วก็บวงสรวงป้อบ้านตวย สรงน้ำพระธาตุประจ๋ำปี๋นะ ตี้วัดดงนิมิตรน้ำดิบน้อยเนาะ ต้านรองพิเชษฐ์ สิริพัทโทนะ แล้วก็ตุ๊ปี้เอ็มเขานะ เจษฎา คำปัญญา จะมีมหรสพ มีลิเก แล้วก็ย้อนยุคตวยเนาะ ตี้วัดดงนิมิตรน้ำดิบน้อย ในวันตี้ 23 พฤษภาเนาะ ต๋อนนั้นเห็ดถอบก็ออกแล้วกั๋นเนาะ โอ้ วัดเปิ้นกว้างร่มรื่นดีเนาะ ก็ไปฟังไปผ่ออันอีเก้กั๋นเนาะ แล้วก็ย้อนยุคตวยนะ ตี้วัดดงนิมิตรน้ำดิบน้อย วัดป้อเสี่ยวชัยนะ ป้อเสี่ยวชัยเนาะ ป้อเสี่ยวชัย เหล็กกันทา ป้อเสี่ยวทรัพย์เขานะ นะ วันตี้ 31 พฤษภา นี่ปากล่องประกาศไปละนะ ปากล่อง ต่อไป 15 พฤษภาเนาะ ตะไล ตะไล ก็เปิ้นจะมีงานสมโภช ทำบุญสมโภชวัดครบ 100 กับ ครบรอบ 101 ปี๋นะ 101 ปี๋ ตี้วัดปงชัย ตำบลเมืองจี อำเภอเมือง จังหวัดลำปูนเนาะ ในวันตี้ 15 พฤษภา หลังเลือกตั้งแล้ว 1 วันนะ วัดปงชัย ตำบลเมืองจี อำเภอเมือง จังหวัดลำปูน ในเมตตาบารมีธรรม ต้านอาจ๋ารย์พระครูวิสุทธิ์ธรรมโฆสิต เจ้าคณะตำบลเมืองจี เขต 2 เนาะ ก็จะมีก๋านเจริญพระพุทธมนต์สืบจะต๋าตึงวัดตึงบ้านหมดอะ มีมหรสพสมโภช รำวงย้อนยุค มีแข่งก๋องโลงตวยนะ แล้วก็ศรัทธาญาติโยมท่านใดตี้จะเปิดโฮงตานจะฮับสังก็ดี ติดต่อตี้เบอร์โทรศัพท์ของท่านพระครูเน่อ 099 664 4776 099 664 4776 เน่อ ท่านพระครูวิสิทธิ์ วิสุทธรรมโฆสิตนะ เจ้าวัด วัดนี้ก็มีตะไลเขาเนี่ย เปิ้นฟังรายการตุ๊ลุงอยู่ ปอไลเขาแล้ว พระครูไพบูลย์ หมอศาสตร์เขาเนี่ยนะ ทำงานนึ่งนะ ศรัทธาญาติโยม งานฉลองพัดยศเน่อนี่นะ ก็เจิญร่วมทำบุญฉลองสมณศักดิ์สัญญาบัตรพัดยศนะ แล้วก็สืบชะตาทำบุญอายุวัฒนมงคล 54 ปี๋ เอาหนุ่มอยู่นะ 54 ปี๋ พรรษา 34 พรรษาเน่อ ในเมตตาธรรมอาจารย์พระครูวิพัฒน์บุญญสาร จิรเดช อนาลโส นะ เจ้าอายุเปิ้นได้ 54 พรรษา 34 นะ นท เอก ปทบ เนี่ย เจ้าอาวาสวัดยางครามเน่อ ตำบลยางคราม อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันตี้ 1 มิถุนายนนะ วันตี้ 1 มิถุนายน แล้วก็วันตี้ 31 นั้นเปิ้นก็จะมีก๋านแห่พัดยศตวยนะ ตั้งขบวนแห่ตี้วัดแม่อาว แล้วก็มหาวัดยางครามก็บ่ไก๋กั๋น แล้วเปิ้นจะมีทักษิณาตวยนะ วันตี้ 31 นะ ตุ๊ลุงคงจะไปวันตี้ 31 นะเน่อ 31 นะ เพราะว่าวันตี้ 1 ก็ติดตี้ปากล่อง ฉันเพลตี้ปากล่อง แล้วก็จะล่องไปกำเดียว ขึ้นกั๋นเนาะ ขึ้นไปแสดงมุทิตาจิต พลอยยินดีกับตุ๊ปี้เดชนะ ตุ๊ปี้เดชนี่เปิ้นก็อยู่ในคลื่นสีขาวเฮาตวยนะ และเปิ้นอยู่เบื้องหลังเนาะ ไปกิ๋นไปตานตี้ไหนเปิ้นก็ไป นั่งรถตวยกั๋นไป อู้ไป อู้กั๋นไปนะ ในวันตี้ 1 มิถุนายนนะโยมเน่อ โอ้ งานเปิ้นก็มีหลายอย่างอยู่นะ อ้าว แล้วงานต่อไป ศรัทธาญาติโยมทำงานนึ่ง อันนี้ก็วันตี้ 16 มิถุนาเหมือนกั๋นเน่อ 16 มิถุนา แล้วก็มิถุนายนเปิ้นจะมีก๋านฉลองตราตั้งพัดยศ ตุ๊ปี้บาท ตุ๊ปี้บาทนี่เป๋นพระฐานานุกรมเน่อ พระสมุกั๋นนะ ของเจ้าคณะอำเภอนะ วันตี้ 16 มิถุนาเน่อ ไปแสดงมุทิตาจิตกับตุ๊ปี้บาท ตี้วัดต้นผึ้งเน่อ แล้วก็วันตี้ 17 มิถุนานี่เป๋นวันงานประเพณีสรงน้ำพระธาตุวัดต้นผึ้งนะ วัดต้นผึ้ง ตี้วัดต้นผึ้งนี่ก็ตำบลหนองล่อง อำเภอเวียงหนองล่องนะ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ ปท 9 เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้งเน่อ เปิ้นฝากประกาศมานะ 16 17 มิถุนาเน่อ แล้วก็งานต่อไปทำงานนึ่งนะ ศรัทธาญาติโยม อันนี้วัดตาตุ่ม แต่ประกาศไปแล้วเนาะ ตาตุ่มนี่ก็เวลา 9 โมงเน่อ แต่งานประเพณีเปิ้นก็ตรงกับตี้วัดน้ำดิบหลวงนะ อันนี้ก็งาน อันนี้วัดพระเจ้าตนหลวงเน่อ เปิ้นจะมีก๋านสรงน้ำพระธาตุ สรงน้ำพระเจ้าตนหลวง แล้วก็วงเล็บพระเจ้าหลีเคราะห์นะ แล้วก็สรงน้ำอนุสาวรีย์ของครูบาอินทรัตนคุณ ประธานองค์บูรณะพระเจ้าตนหลวง โดยพระครูสุนทรธรรมานุรักษ์ อดีตเจ้าอาวาสวัดพระเจ้าตนหลวง ณ ตี้วัดพระเจ้าตนหลวงเน่อ ตำบลสะหลีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำพูน ในวันตี้ 19 เน่อ 18 19 พฤษภาเนี่ยนะ ก็ไปกิ๋นไปตาน งานนี้ก็มีมหรสพสมโภชตลอดงาน ในเมตตาธรรมอาจารย์พระครูมหาพุทธาภิรักษ์นะ เจ้าอาวาสวัดพระเจ้าตนหลวงเน่อ อันนี้ฝากประกาศมานะ แล้วก็งานเตียนวัดพระครูบาดอยตวยเน่อ วันตี้ 19 เหมือนกั๋นนะ วัดพระเจ้า วัดพระธาตุม่อนจอมพอ เปิ้นก็จะมีงานนะ ศรัทธา งานอายุวัฒนมงคลของครูบาดอย เปิ้นอายุก็ 76 เข้ามานี่นะ วันตี้ 19 พฤษภาเน่อ 19 พฤษภาก็เป๋นงานตี้วัดพระธาตุม่อนจอมพอ เปิ้นจะมีก๋านสืบชะตาทำบุญอายุวัฒนมงคลของครูบาดอยเน่อ ก็ไปกิ๋นไปตานตวยกั๋นนะ เดี๋ยวตุ๊ลุงก่ำลังเปิดมือถือจะอันตักตังไลน์กั๋นเน่อ ศรัทธาเนาะ ขอประกาศว่าวันพูกเจ๊านี่ตุ๊ลุงก็ลารายก๋านวันนึ่งเน่อ เจ๊านึ่งนะ จะคืนรายก๋านกับต้านพระครูอภิวัฒนวิกรม เนื่องจากว่าวันพูกนี่เปิ้นจะมีงานปู๊น ตี้วัดศรีภูมิมา เปิ้นจะมีก๋านถ่ายทอดหยังตวยอีกอะเนาะ ตุ๊ลุงก็ขอวางเว้นตี้วันเสาร์นี่มาแหมอยู่ วันเสาร์นี่ตุ๊ลุงมาแหมอยู่นะ แต่ว่าวันพูกเจ๊านี่ก็ลา 1 วัน เนื่องจากว่าวัดศรีภูมิมา บ้านสัน บ้านปู๊นนะ ตี้เปิ้นจะมีงาน ต้านมหาเปิ้นก็จะได้อารัมภบทตังปู๊นพ่องเนาะ ต้านมหาสมชาตินะ หมายความว่าพูกนี้ตุ๊ลุงหยุด 1 วันนะ ลารายการ 1 วัน แล้วก็วันเสาร์นี่มาอยู่เนาะ ศรัทธาเนี่ย วันเสาร์นี่เฮาจะมีกิจกรรมนะ กิจกรรมกั๋นต่อไป วันเสาร์นี่ก็สองภาคกั๋นเนาะ ภาคเจ๊ากับภาคค่ำนะ อ้าว ต่อไปก็ตุ๊ลุงจะตักตังไลน์กั๋นเนาะ ศรัทธา ก่ำลังเปิดมือถือนี่นะ เปิดมือถือมานี่ก็มี อ๋อ แม่เพ็ญ แม่เดือนเพ็ญ ทิมหว่างเนาะ แล้วก็มีวัดมณฑาทิพย์ แม่ศรีดา จากเวียงป่าเป้า คุณแม่กานดา ศรีเนตร ฟังอยู่ตี้หางดง ชัดเจนดี เพลงเพราะดี นิกร ชายน้อย ฟังอยู่นะครับ อันนี้หนองล่อง 1 เนาะ อยู่บ้านหนองล่อง แม่ศรีนวล ศรีโจม ฟังอยู่เนาะ แม่อุ๊ยน้อง โตย แม่จิรพันธ์ โมป้อ จากเวียงป่าเป้า แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาว ป้อหลวงมงคล มูลชีพนะ อันนี้ก็อยู่หนองเงิกเนาะ อยู่บ้านหนองเงิก บารมี วังใจชิด โตย ฟังอยู่ครับ โยมกันหา ศรีเพชร อันนี้ก็ฟังอยู่ตังเจียงใหม่ปู๊นนะ คุณแม่สิรินทิพย์ บุญเลิศ ยังอยู่กรุงเทพฯ เนาะ แล้วก็ปี้น้องจากบวกก้าง สันก๋ำแปง บรรจง กันทวงศ์ ปี้อ้ายไตโห แม่หลวงสุมา ลังกาพิน จากป่าห้า แม่สายพิน กัลยา นี่จังซอเนาะเนี่ย นักร้อง แม่จันเรือนใส จากเวียงต้าก๋าน โยมยุพิน หอมมาลา ปี้น้อย อันนี้อยู่บ้านแม่หยวกเนาะ อยู่บ้านแม่หยวก กลางเวียงเจียงใหม่ แม่แดงอัมพร จากแตนดอกไม้จอมทอง แม่ครูทองคำ ทิพย์วงศ์คำ จากเสาหินศรีบัวบาน แหม บุญส่งจากลำปาง คุณแม่เกษณีโตยเนาะ แล้วก็บ้านสวนดอยหล่อ จบศรัทธา เอาละ ต๋อนนี้ตุ๊ลุงจะเปิดสายแล้วเนาะ จะเปลี่ยนบรรยากาศเนาะ ใผฟังอยู่พ่องจ๋า จะโทรมาเช็คคลื่นเช็คสาย หรือว่าจะโทรมาแจ้งผลก๋านฮับฟังก็โทรมาตี้เบอร์ 089 955 6506 โทรกั๋นเข้ามา วันพูกเจ๊าก็ลา 1 วัน วันเสาร์ก็มาปะกั๋นแถม วันเสาร์ก็จะมีงาน เดี๋ยวก่อนเน่อ วันเสาร์ โอ้ เข้ามาใหม่ มาละ มาละ เจริญปอน อีกแล้ว อ๋อ หลวงพ่อกฤษเนาะ คนแรกเลย หลวงพ่อกฤษ อู้ดีนะอาจารย์เนาะ พุทธอุทยานปางโม่เนาะ หลวงพ่อสบายดีเนาะ สบายครับ วันนี้อากาศค่อยชั่วหน่อย เออ มันเย็นมาบ้างละนะ เพราะว่าฝนมันตก อ๋อ มาวันที่ 4 ผมแย่เลยอาจารย์ ที่ 4 อะ โอ้โห มันจะดึงตีผมไปอะ ครับ ไอ้กลบหลังคานี่ต้องขึ้นไปทำเองนะอาจารย์ โอ้ อย่าวางนะ ระวังบ้าง ให้โยงขึ้น มันเปิดอะ มันลงโดย ครับ หนักครับ หนัก ครับผม ไหว้สาครับ หลวงพ่อกฤษ มาเป็นเบอร์แรกเลยนะ เจริญปอน เจ้า ตุ๊ลุงฟังอยู่นะเจ้า อ๋อ เจ้า แม่สายทองเนาะ แม่สายทอง ห้วยกาญ ชัดเจนดี ชัดเจนเนาะ 97.75 เนี่ย โอ้ ดีแล้ว ดีแล้ว เจ้า ตุ๊ลุงสบายดีแล้วเนาะ สบายดีจ้ะ เจ้า เจ้า ยินดีเน่อ เจ้า สาธุ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สีทอนเนาะ เออ เจ้า หนองบัว ชัยปราการ ฝนตกเปล่า ฝนตกแล้วแต่ฝนตกแล้วแต่ มีหอมว่ามืดมากำนึ่งนะ โอ้ย แต่ว่าตกขนาด โอ้ ต๋อนนั้นนี่หมานฝนเลยกั๋นนะ ตกดีแต๊ เจ้า ชัดเจนดีเน่อ พระบาทอุดมเมื่อเจ๊านี่ ยินดีหลายๆ เน่อ โอ้ เจ้า ไหว้สาเจ้า เจริญปอน ผูกแปะวันนึ่ง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพร ชัยยอง เจ้า อันแม่นี่มันขี้ลืมเหมือนคนเด้อ เออ แต๊ก่ะ เออ อันนี้ขี้ลืม ตุ๊ลุงสบายดีแล้วเนาะ เออ สบายดีแหละ ต๋ามอัตภาพก็ยังเต็มร้อยดีเลยนะ ก็ใจ๊ได้อะ ก็ดีไปเรื่อยๆ เนาะ ใจ๊มันไปเนาะ ร่างก๋าย ใจ๊มันไปอะตุ๊ลุง เออ เถิงวันนี้ก็อยู่กับมัน อยู่กับมัน เข้าออกโรงพยาบาลนี่ เออ อะกะ เข้าออก มันก็กิ๋นยาตวยไปอะกะ นะ ก็เหมือนรถเก่าอะ มันก็ซ่อมแล้วซ่อมแถมอันนี้ ขี่ไปซ่อมไป นี่ก๋านมาเมินแล้วเนาะตุ๊ลุงเนาะ เออ แม่นอะ ใจ๊มันมาเมิน ใจ๊มันมาเมินละ เจ้า เจ้า ไหว้สาเจ้า ขอบคุณเน้อ ตุ๊ลุง เจ้า แม่เอื้องไพรชัยยอง โธ่ อันนี้เมินๆ เนี่ย เปิ้นหมายเต๋อเนี่ย ปุ้นดงฤๅษีบ้านโฮ่งปุ้นนั่นเนี่ยนะ เอ้า เข้ามาทางใหม่ 0899556506 ศรัทธาญาติโยมก็ไปแอ่วก๋านแอ่วงานกั๋นเน้อ ตี้วัดพระพุทธบาทตากผ้านะ วันนี้แล้วก็รองสุดท้าย พูกวันสุดท้าย เจริญปอน ไหว้สาครับตุ๊ลุง ฟังอยู่เด้อ วันนั้นประเสริฐเนาะ เออ ฟังได้แต่ เออ ประเสริฐไปห้องครับ นาน้อยนาแดง ชัดเจนดีนะตุ๊ลุงเอ้ย อันน่ะ นกอย่างกวนนี่ครับ ฝนก็บ่ตก ตะวันฝนตก นั่นกะ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอตุ๊ลุงได้อยู่ดีเป๋นสุข ให้ตุ๊ลุงมียาม โอ้ ขอบคุณ เอาไปครับเน้อ โอ้ ขอบคุณป้อหนานนักๆ เน้อ สาธุ ดีครับตุ๊ลุง ครับ ครับ อันนี้ตั๋วแทนปี้น้องบ้านไก๋เน้อ ปู๊น เปิ้นอยู่ นา อำเภอนาน้อย จังหวัดน่านนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนั่นเน้อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระโตยตุ๊ลุง แม่สุเกี้ยว ศิลาพรเน้อเจ้า โอ้ ดีแล้ว เจ้า ฟังธรรมโตยตุ๊ลุง ไหว้พระโตยตุ๊ลุงอยู่เน้อ โอ้ ดีแล้ว ขอบคุณหลายๆ เน้อ เจ้า อันนี้เจ้าภาพ กราบไหว้สาเน้อตุ๊ลุง สาธุ สาธุ สาธุเจ้า เจ้าภาพคติธรรม กับแม่เพ็ญขาวเตี้ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ เสียงเบาปะเน้อ แม่หยัง แม่หยัง แม่ปา บ้านท่าไหลทราย โอ้ แม่ทา แม่ปา แม่ปา เออ แม่ปา เจ้า แม่ปา ท่าไหลทราย ท่าไหลทราย เออ แต่กะ อำเภอแม่ทานี่ เออ เออ ท่าไหลทราย วันนั้นก็ปี้น้องไตอะ ถามว่าอยู่ไหน มาลำรถเนี่ย อยู่บ้านท่าไหลทรายเนี่ย โอ้ เปิ้นมากั๋นจัดหลาย เปิ้นมาตานนี่นะ เมื่อปี๋ใหม่แล้วกะ ปี๋ใหม่แล้ว จ้ะ เออ ถามว่าฮู้จักแม่ปา เออ ฮู้จักไอ้นี่ ปี้น้อง ท่าไหนฮู้นี่ แม่ท่าไหลทรายนะกะ มันเปิ้นมากั๋นลำรถเนาะ มาตุ๊ลุงปันป้อน เปิ้นว่าอยู่บ้านท่าไหลทรายเนี่ย ขอบคุณแม่ปาเน้อ ยินดีหลายๆ เน้อ ตอนนั้นแม่ปาไปกรุงเทพฯ ปู๊น อ๋อ อะกะ เจ้า เดี๋ยว เดี๋ยว ยินดีเน้อ อนุโมทนาเน้อ สาธุ เจ้า สบายดีเนาะ เออ สบายดีแล้ว เอ้า เข้ามาแถม เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า โอ้ แล้วแม่สาวรักษ์ เจ้า ฟังอยู่นะเจ้าตุ๊ลุง เออ อันนี้ก่อน ชัยปราการ เจ้า ตุ๊ลุง เนาะ สบายดีแล้วเนาะ เออ เออ ปอดีอันนี้เนาะ เจ้า เจ้า ปอได้ ปอได้ ตุ๊ลุงสบายดีก็ดีใจ๋แล้วเจ้า เออ ดีอ่ะเน้อ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ ก็ได้อัน พระอาจารย์เน้นหลักอะ เปิ้นปันป้อนเนี่ย เจริญปอน เจ้า ไหว้สาเจ้า โอ้ ยายน้อยมาแล้ว หรี่ เจ้า หรี่วิทยุหน่อย เออ กาดนัด อาตมีปู๋จาก็มาลอดเถิง ถวายพระเพลิงพระพุทธเจ้า เป๋นวันสำคัญของพุทธหมู่เฮา 8 แฮม 8 ค่ำเจ้าเน่อนาย ก็เน่อหมู่เฮาตังหลาย ปฏิบัติได้กิ๋นเจกั๋นเจ้า งดป๋างดจิ๊น กิ๋นผักกับข้าว ครบห้าหมู่เจ้า สุขภาพดี บ่ว่าสิตุ๊กข์หรือว่าเศรษฐี เฮาทำความดีบ่มีเลิกจั้น อาหารจานซาว จานร้อย จานปัน ผ่านต๊อง 1 วันน่าจะหมดเจ้า กิ๋นเจสักวัน กิ๋นผักกับข้าว กิ๋นปู๋จาเจ้าพุทธา ตุ๊ลุงยอมเฮา จักสันตวยจา วันพูกแล้วกา อัตถมีเจ้าเน่อนาย เจ้า ไหว้สาเจ้า เออ กำยองวันละกำเนาะเจ้า กำยองวันละกำ กำว่า คนบึดๆ เนาะเจ้าเนาะ ภาษาไทยแปลว่าคนมากมายเนาะเจ้า ไหว้สาเจ้า คนมากั๋นบึดๆ เน่ นี่น่ะเนาะ อ้าว แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าและแสงไฟ สว่างจ๋าและแสงธรรมเจ้า ชัดเจน เรื่องเก่าจากตุ๊ลุงเด้อ ป้อประดิษฐ์ สอศรีนุสรณ์ อย่าตุ๊ลุง อ๋อ อั้นกะ เออ ขอโทษด้วยนะ เจ้า เป๋นหยังเนาะ เจ้า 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 สาธุ เอ๊ะ ปี้น้องเมืองฝางนี่ ถ้าบ่ได้ยินก็มาสักสายได้ ปี้น้องเมืองฝางแม่อาย เจริญปอน กราบไหว้สาเจ้า ฟองคำ ติ๊บแก้ว ห้วยบ่อทองเจ้า เออ แม่ฟองคำ ติ๊บแก้ว เมืองในมาเนาะ เจ้า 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 ฟังตึงวันนะเจ้า ตุ๊ลุงสบายดีก่อเจ้า เออ สบายดีแล้วแม่ เจ้า เจ้า ฮักษาสุขภาพนะเจ้า โอ้ เจ้า สุขภาพแข็งแรงเจ้า สาธุเจ้า เจริญปอน อ้าว เจริญปอน กราบนมัสการเจ้า ฟังอยู่ อันนี้ก็แม่สุกแก้วเหมือนกั๋นนะเนาะ เจ้า อันนี้ ตุ๊ลุงสบายดีแล้วเนาะ เออ เจ้า ปอดีแล้วครับ ปอดีแล้ว เจ้า ศรีโพธารามเนาะ เจ้า เออ อนุโมทนาหลายๆ เน่อแม่เน่อ เจ้า สา ธุ สบายดีเจ้า เจ้า 0899556506 เจริญปอน กราบนมัสการไหว้สาท่านเจ้า โอ้ มาแล้ว สายบุญนิมนต์นะครับ เกือบจะถามหาแม่น้อยกาดมา ปวดหัว คนมันมา สายมันมามืดๆ นะแม่น้อยเนาะ เออ สายเข้าหาตุ๊ลุงมืดๆ โอ้โห เอาธูปนี่ย่างวันลงเนาะ เดี๋ยวพวกหยุดวันนะ ยกเวลาให้ท่านมหาสมศักดิ์ เออ เออ บ่เป๋นหยัง เป๋นหยัง ฟังได้ทุกตัว วันเสาร์นี่มากะ วันเสาร์นี่มา ครับ ครับ ได้ยินแล้ว ฟังตลอด ก็ต้องขอบคุณเน่อ เดี๋ยวนี้วันตี้ 19 นี่เป๋นวันเดือนดับนะตุ๊ลุงเนาะ เออ ได้เก้าดับอะเนาะ เออ เออ แปดดับ เออ แปดดับ ไปฟังเตื้อนะ นัดกั๋นหลายวัดเนาะ เออ เออ ศรัทธาญาติโยมตี้เปิ้นเป๋นเจ้าภาพก๋ำแปงก็จะได้หันก๋ำแปงด้านตะวันออกแล้วเน่อ เดี๋ยวนี้โรงคานโรงหยังจะก่อตั้งแต่วันพูกนี้ไปละ 19 ห้องนี่มีปัญหาหยังอะ เฮาเหมาเปิ้นไปหมดละตุ๊ลุง แต่ยังบ่ได้ฉาบเตื้อ ถัดไปก็ด้านเหนือ ถัดมาก็ด้านใต้ ด้านใต้เนี่ยต้องปรับถนน 90 เมตร ยาวประมาณ 500 เมตรอะ มันทะลุเถิงบ้านมันชนเผ่าเนาะ แต่ก็เป๋นก๋ำแปงแก้วด้านตางใต้เนี่ย มันดูไปมันดูจะได้ปรับปรุงมันงามๆ อยู่เนาะ ก็ต้องขอบคุณกับศรัทธาญาติโยม ตุ๊ลุง ตุ๊ลุงไปไหนคนหลายบึดๆ ก่อ เออ คนหลายบึด ๆ หลายบึดๆ เออ ไหว้สาตุ๊ลุง ขอบคุณศรัทธาญาติโยมเน่อ อันก็ขอน้อมเจิญเจริญปอนเข้ามาจ้วยกั๋นทำวัดวาอาราม สร้างวัดใหม่ จื้อว่าวัดมีโจกแล้วเน่อ เดี๋ยวนี้นะ โอ้ วัดมีโจกเนาะ เออ เฮาฮอมบุญมาได้ 20 ปี๋ละ ปี๋นี้วัดมีโจกแล้วเน่อ จดทะเบียนวัดมีโจก เอากำเมืองเมือง วัดดวงดี แล้วก็มาวัดมีโจกเอกอะเนาะ มาทำกิน มาทำบุญทำตานด้วยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย น้อมเจิญเจริญปอนทุกผู้ทุกท่าน สาธุ สาธุ บุญฮักษา เน่อ บุญฮักษา เอิ้นไปตาง เอิ้นไปตางอัน ไอ้สมบัติ ป้อสมบัติ แม่บุญพิมพ์เน่อ เปิ้นอยู่ช่างเคี่ยนเนาะ แฟนคลับประจ๋ำไปเนาะ เจริญปอน น้ำสายสุดท้าย เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สุดท้าย เจ้า เออ โอ้ แม่สุดท้าย นอนม่วนหน่อย เย็นหน่อยแล้วแต่ เออ เออ แต่กะ เจ้า โอ้ เดี๋ยวนี้ยังแควนพวกนี้ โอ้ วันนั้นมาตกหนักเด้นะตุ๊ลุง โอ้ เหมือนกั๋น ถ้าตู่กั๋นหมดน่ะ ตอนนี้ก็แน่นหนานะ โต้ ฟังเสียงฝนน่ะ เจ้า ปี้นิมนต์ แล้วมันลุ่มไว้หน่อย ฟ้าแม่ฟ้าฮ้อง เจ้า เจ้า สาธุ ฟังอยู่นะ เออ ตุ๊ลุง ยินดีเน่อ โอ้ มันสายอีดูเปิ้นบุญออกมาอยู่ๆ เจริญปอน กราบไหว้สาตุ๊ลุง เออ เสียงก่อยเนี่ย ตางใดอยู่ตางใดแม่ แม่ปราณีนะคะ โอ้ แม่ปราณีเมืองฝางมาแล้วหั้น เพราะว่าเมืองฝางมันได้ยินใก้ ได้ยินจ้ะ มันนั่น ดูตุ๊ลุงนะ มันใค่อู้ตุ๊ลุงนักอะ เออ แม่มณีจรเนาะ จ้ะ มอมอ แม่มาว สบายดีนะเจ้า สบายดี สบายดี เดี๋ยวนี้นะ สบายดีพอละ เจ้า โอ้ ขอบคุณนะแม่เน่อ เจ้า เออ สาธุ ขออนุญาตกั๋นเน่อ เบอร์ตี้เปิ้นโทรมาแต๊ อ้าว ก็จะโทนสายก็หลวงพ่อกฤษ พุทธอุทยานปางโมกข์เชียงดาวเนาะ แม่สายทอง ธัญญาแก้ว อันนี้ปี้น้องตั๋วแทนห้วยกานเน่อ แม่ศรีทร หนองบัว ชัยปราการ แม่เอื้องไพร ชัยยอง จากดงฤๅษี ป้อหนานประเสริฐ นาน้อย นาแดง จังหวัดน่านเน่อ แม่สุขแก้ว ศรีลาภรณ์ นะ แม่ปาหลายสาย ท่าหลายสายเน่อ แม่ปาเน่อ แม่สวรักษ์ ชัยปราการเน่อ แล้วก็ยายน้อยกาดนัดนะ แล้วก็แม่เพ็ญขาวเตี้ย แม่ฟองคำติ๊บแก้ว ป่าไผ่บ่อทอง แม่สุแก้วศรีโพธารามสารภี หลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญเน่อ วัดมีโชค จดทะเบียนเรียบร้อย แม่สุทัศน์ดีมูล แสนพรหมทุ่งปี แม่ปราณี มม แม่มาวขี้เหล็กเน่อนะ มณีจร ได้อยู่ 15 สายก็ปอดีอะเนาะ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน่อ ก็เดี๋ยวก็ฟังท่านพระครูต่อนะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง